বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, দেশ ও প্রবাস থাকি যারা এই মুহূর্তে জয়েন্ট অইছইন এবং পরবর্তীতে জয়েন্ট অইবা, আমি আশফাক, সিলেট টু লন্ডন পরিবার পক্ষ থাকি আপনাদের সবরে অভিনন্দন, শুভেচ্ছা ও ধন্যবাদ জানাইয়ার। সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে উপস্থিত আছি সিলেট সুরমা গেট। আপনারা দেখরা, আমার ঠিক ব্যাক সাইডে দেখরা, টিসিবির পক্ষ থাকি চাউল থাকি লইয়া চাউল, ডাইল, এরপরে আপনার আরও অনেক কিছু বিতরণ করা অর টেকার বিনিময়ে। তো ইনো আমরা একটা জিনিস লক্ষ্য করিয়ার যে কুনু শৃঙ্খলা না মানিয়া যে 3 ফুট দূরত্বটা একটা বিষয় কয়, বারবার প্রশাসনের তরফ থাকি কওয়া অইছে যে 3 ফুট দূরত্বটা বজায় রাখবার লাগি, কিন্তু ইনো কেউ 3 ফুট দূরত্বটা বজায় রাখরা না। এমনকি অনেক ইনো যারা আছইন, আপনারা যারা নেওয়াত আইছইন, টেকার বিনিময়ে নেওয়া, ইনো টিসিবি একটা কি, টিসিবি থাকি নিলে একটু আগে কম দামে যে কুনু পণ্য নেওয়া যায়, অর্থাৎ অনেক মানুষ ইনো জড়ো অইছইন। কিন্তু ইনো আমরা দেখতাম পারিয়ার, আমরা বিগত দিনেও সিলেটর প্রত্যন্ত অঞ্চলে দেখছি টিসিবিয়ে একটা তাইন বিতরণ কররা টেকা, কিন্তু কুনু আপনার 3 ফুট দূরত্ব তো দূরর কথা, কুনু আইনর কুনু প্রতি কুনু শ্রদ্ধা না জানাইয়া, কিন্তু বর্তমানে জানো যে আপনারা করোনা ভাইরাসর যে পরিস্থিতি বর্তমানে সিলেটে বিশালভাবে একটা মহামারী ধারণ করছে। তো আপনাইনতরে আমি এখন দেখাইতাম চাইয়ার, ব্যাক সাইডে ক্যামেরা লইয়া আর কি, অনেকে ইনো আছইন যারা আপনার টিসিবির পণ্য নেওয়াত আইছইন, কিন্তু অনেকে আকৌ আপনার অভিযোগ কররা যে, অভিযোগ কিতা কররা না কররা, আপনাইনতরে আমরা জানাইলাম, তারার নিজর মুখ থাকি আপনারা হুনবা, আমরা কুনতা কইতাম চাইয়ার না। তো আমি বিশেষ করি কুন জিনিসটা দেখাই আপনাইনতে দেখউক্কা, আমি ব্যাক সাইড ক্যামেরাত নিয়া, আপনারা যারা আছইন বর্তমানে জয়েন্ট আছইন, ইনশাল্লাহ শেয়ার করবা, আর কে কুন জাগাত দেখরা কমেন্ট বক্সো কইবা। ধন্যবাদ। অউ দেখউক্কা আমরার পরিস্থিতি সিলেটর, সিলেটর পরিস্থিতি দেখউক্কা। অউ দেখউক্কা 3 ফুট দূরত্বটা বজায় রাখছইন সবে, সবে 3 ফুট দূরত্বটা বজায় রাখিয়া ইনো কিন্তু টিসিবির যারা ইনো পণ্য বিতরণ কররা, তানতানোরও ইনো উচিত আছিল আগে থাকি সব সাধারণ মানুষরে সচেতন করবার লাগি। এরপরে আমরা ইনো অনেক পুলিশ কর্মকর্তা দেখিয়ার, আমরা আশেপাশে দেখিয়ার কিছু পুলিশ সদস্যবৃন্দ আছইন, কিন্তু কেউ কিন্তু ইনো আইয়া মানুষরে সচেতন কররা না। এখনো পর্যন্ত আমরা আওয়াতে প্রায় 15-20 মিনিট অইছে, কিন্তু কেউ এখনো পর্যন্ত সচেতন লাগি দেখছি না, এখনো পর্যন্ত আয়োজন করি। আইছইন তো পণ্য নেওয়াত। এখন আপনারা যে বর্তমানে যে virus, corona virus মহামারী ধারণ আকার করছে, ইকটার দায় ইগু আপনারা কিতা মনো করইন? আপনারা কিতা ভাইরাসরে ডরাইন না নি? চাচা, আপনে তো, আপনারা একজন বয়স্ক মানুষ। অউ যে আপনারা লাইন ধরছইন, লাইন ধরি অউ দেখউক্কা ভিউয়ার্স, হয়তো ভিউয়ার্স দেখউক্কা, অউ দেখউক্কা লাইন ধরছইন। লাইনর কুনু তোয়াক্কা না করিয়া 3 ফুট দূরত্বটা বজায় তো দূরর রাখার কথা। কিলা খালি পণ্যটা লইয়া ঘরো যাইতা, কিন্তু ঘরো যাওয়া বাদে যে তান যুদি ভাইরাসটা তান গেছে আয়, করোনা ভাইরাসে তান যুদি আক্রান্ত অইন, তো তান যে ফ্যামিলি, পুরা ফ্যামিলি যে ধ্বংস অইবো, ইকটা তো কেউ ইনো বুঝরা না। আপনারা তো কইয়া, আপনারা যে পণ্য বিতরণ কররা, কিন্তু আপনারা মানুষরে কইছইন না 3 ফুট দূরত্বটা বজায় রাখতা? হয়, কইছি। তে আপনারা ওই যে আপনারা বিতরণ করইন কিতা? সেনাবাহিনীও কইয়া গেছে, পুলিশও কইয়া গেছে, আমরাও বারবার, বারবার কই। তে আপনারা তো কিতা বিতরণ করাও লাগবো নি? না, না। তে আপনারা বিতরণ করইন কিতা লাগি? আমরা বিতরণ করাটা তো, আমরা বিতরণ করইন না। যুদি বিতরণ করা অয় না, তে মালগুলা কুন জাগাত যাইতো? আবার তো নিয়া দিতা পারতা নায় আপনে গোডাউন। অউ দেখউক্কা চাইরোবায় পুলিশ, আমকা পুলিশ, পুলিশরে তো আপনারা তো খবর দিতা পারইন। হ্যাঁ, কইছি। আইন শৃঙ্খলা বাহিনী, বাংলাদেশ সেনাবাহিনী, সিভিল প্রশাসন সবে কর 3 ফুট দূরত্ব বজায় রাখার লাগি। আমরাও কইরাম। আমরাও কইরাম। না, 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 আমরাও কইরাম। আপনারা না, বারবার কওয়া, আপনারা কিতা কইতাম চাইয়ার? আপনারা চাইলে, অউ দেখউক্কা, আপনার শৃঙ্খলা কিন্তু কুনটাও বজায় নাই। আপনারা চাইলে পুলিশ সদস্যর আমরা বারবার, বারবার সামাজিক দূরত্ব বজায় রাখার লাগি আমরা বারবার পাও ধরিয়াও কইরাম, আতো ধরিয়াও কইরাম। ইটা বুঝছি, আপনার কথা ঠিক আছে, আপনার কথা রাইট, কিন্তু আমি একটা কইতাম চাইয়ার, আপনারা যখন শৃঙ্খলা লইয়া আইতা পাররা না, তখন তো আপনারা পুলিশ সদস্যবৃন্দ আছইন, প্রশাসনের সহযোগিতা নিতা পারইন। সদস্য আছইন, সব আছইন, সবে সাহায্য করে। তাহলে কিতা লাগি? আপনারা তো কিতা লাগি লাইন? দেখে সবে শরীরর লগে লগে, দেখউক্কা সম্মানিত ভিউয়ার্স, তাইন তাইন কইরা যে তাইন না পারতে ইনো বিতরণ করা, ইগু তো সরকারি পণ্য, ইনো তো না বিতরণ না করলেও যে ইনো কুনু সমস্যা ইলা কুনতা নাই, লইয়া গেলেও সমস্যা নাই। আজকে বিতরণ করউক্কা, আগামী করতা পারবা। আপনারা দেখউক্কা যে চাইরো বায়দি পুলিশ সদস্য অকল বায়দি আছইন, আর সাইডো পুলিশ সদস্য আছইন, সুরমা মার্কেটর সামনে, এমনকি কোর্ট মার্কেটর সামনে পুলিশ সদস্য আছইন, কিন্তু কেউ ইনো পুলিশর সহায়তা নিরা না। তারা পণ্য বিতরণ করতা গেলে তারা মেইন কথা অইলে তারা পণ্যটা বিতরণ করি তারা যাইতা। কিন্তু ওই যে মানুষগুলা এখন বর্তমানে লাইনো দাঁড়াই আছে, দেখউক্কা আমরা মহিলা অনেকে আছইন যারা সবে শরীলর লগে লাগি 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 আছইন। আপনারা 3 ফুট দূরত্বটা বজায় রাখউক্কা। আপনারা ইনো আইছইন নি আপনার ফ্যামিলিরে ধ্বংস করবার লাগি? আপনারা যদি অউ তো কষ্ট কররা, তো কষ্ট তো এমনেউ করবা। আপনারা ইতা যুদি শরীলর লগে লাগিয়া থাকইন, তে তো আপনারা 15 জন লগালগ পাইবা, ইলা গুনতা না, অউ তো সময় লাগবো আপনাইন তো। তে আপনারা 3 ফুট দূরত্ব বজায় রাখইন না কেনে? আপনারা 3 ফুট দূরত্ব বজায় রাখউক্কা। পিছে থাকি 3 ফুট দূরত্ব বজায় রাখউক্কা। যাউক্কা সম্মানিত ভিউয়ার্স, অনেক লাইন ইনো, প্রায় 300-400 সাধারণ মানুষ অইবা, যারা ইনো আপনার পণ্য নেওয়ার লাগি আইছইন, টিসিবির পণ্য। কিন্তু টিসিবির পণ্য, টিসিবির যারা কর্মকর্তাবৃন্দ আছইন, তারা তো খফত অইলে তারা খফতে তারা মালটা কুনু সুরত গছাইয়া যাইতাগি। তারার, আমরা তো তারা যতটুকু তারার দেখিয়ার, তারার মাতে আর তারার ই কার্যক্রমে দেখিয়ার, অকটাউ দেখিয়ার। কিন্তু আমরা চাইমু যে সুন্দরভাবে যেন আমরা সিলেটর, আপনারা জানইন যে সিলেটর বর্তমানে অনেক মহামারী আকার ধারণ করছে। গতকাইলে একজন রুগী পাওয়া গেছে সিলেটো। আলহামদুলিল্লাহ, তান এখন আইসোলেশনো তাইন আছইন, আহাদ মিয়া নাম, খাদিমপাড়া তান বাড়ি। তো তাইন বর্তমানে আইসোলেশনো আছইন। তাইন প্রথমে একটু ডরাই গেছলা আহাদ ভাই, যে গতকাইল আপনারা দেখছইন যে গতকাইলে একজন রুগী পাওয়া গেছে সিলেট শাহপরান থানা আওতাধীন খাদিমপাড়া ইউনিয়নো। তো তাইন আপাতত, আপনাইনতরে একটা আমি ইনফরমেশন জানাইলাই যে তাইন আপাতত আছইন, তাইন আইসোলেশনো আছইন, আইসোলেশনো আছইন। তাইন ইনশাআল্লাহ আল্লায় তানরে শিফা দান করতা। আমরা দেখউক্কা, আমরা ইনো লাইভর কারণ অইলো একটাউ যে ইনো আমরা আইয়া দেখিয়ার, আইছলাম অন্য এক দরকারে, কিন্তু আইয়া দেখিয়ার যে ইনো অনেকে ইনো কুনতা তোয়াক্কা না করিয়া, 3 ফুট দূরত্বটা তোয়াক্কা না করিয়া সবে লাইনো খাড়াইয়া টিসিবির পণ্য নেওয়াত আইছইন। অনেক ইনো মহিলা আছইন, অনেক সচেতন মানুষও আছইন, কিন্তু কেউ কিন্তু তোয়াক্কা করে না। অউ দেখউক্কা উবাইছইন। ইতা আমরা সাধারণ মানুষ, আমরা সচেতন সিলেটবাসীর অবস্থা দেখউক্কা। ইনো সব মোটামুটি আমার মনে অয় না ইনো বাইরা ডিস্ট্রিক্টর মানুষ অত বেশি আছইন করি, সব মোটামুটি সিলেটর অঞ্চলর মানুষ। আমরা তো অনেকবার কইছি, হয়তো ভিউয়ার্স আপনারা কেউ যদি দেখরা কইবা, ইনশাআল্লাহ আমরার লগে কমেন্ট বক্সো কইবা, আপনাইনতর বর্তমান পরিস্থিতি জানাইবা, আর সবে ইনশাআল্লাহ শেয়ার করবা। আমরা ইনো সাধারণ মানুষরে অনেকবার কইছি যে ইনতাই হরি যিবার লাগি, একটু 3 ফুট দূরত্বটা বজায় রাখবার লাগি, কিন্তু এরপরে অনেকে গা ঘেঁষি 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 আছইন। 5টা তো বাজি গেছে। এখন দেখা যার একটু, এখন দেখা যার সময় তো আছে, একটু দেখা যায় একটু সামনের যারা আছইন তারা একটু অথবা 3 ফুট দূরত্ব বজায় রাখছইন। সিলেট, এর নাম কি? সিলেট to London. জি। আচ্ছা, একটু চাই। 3 ফুট দূরত্বটা বজায় রাখো। ভাই, 3 ফুট দূরত্বটা বজায় রাখো। 3 ফুট, তিন পারা হরি হরি থাকউক্কা, তিন পারা হরি হরি থাকউক্কা। তিন পারা হরউক্কা। ইগু নউক্কা, ইগু আমরা কুনতা লাগি না, আপনাইনতর সবর ভালার লাগি। কারণ আপনার দ্বারা আমি আক্রান্ত অইতাম পারি, আপনার পরিবার আক্রান্ত অইতে পারে, কিন্তু সবে আমরা জানি। এরপরেও কিন্তু দেখউক্কা, আমরা কিন্তু নিয়ম মানিয়ার না। এই 3 ফুট, 3 ফুট, 3 ফুট পিছে হরউক্কা। ভাই, উঠউক্কা, উঠে 3 ফুট পিছে হরউক্কা। 3 ফুট, 3 ফুট, 3 ফুট হরউক্কা, 3 ফুট হরউক্কা। আপনারা হরইন না, পিছতে হরইন না, ইতালে হরি, হরি দেউক্কা, হরি দেউক্কা। আপনারা যদি পাইন, এমনেউ পাইবা। ইনো যে গা ঘেঁষাঘেঁষি করলে যে আপনারা পাইলে, ইলা কুনতা নায়। যদি পাইন, সিরিয়াল মতো এমনেউ যাইবা। একটু পিছে দেউক্কা। জি, লাইভও দেখাই। সম্মানিত ভিউয়ার্স, চিল্লাইন ইতালে। ভাই, ওগুতা সিঙ্গল আউট পাবে লইলার ভাই, ওগুতা একটু পিছে হরউক্কা, পিছে হরউক্কা। এগুলো তার দায়িত্ব। আপনারা কোন বেলা থাকি ইনো আইছইন? আমরা এখানে 1টা থাকি আইছি ভাই। 1টা থাকি আইছইন, এখন তো 5টা, এখন তো বন্ধ অওয়ার কথা, এখন তো 5টা বাজি গেছে। কিতা করমু ভাই, লাইনো এখন অপেক্ষা মালের লাগি অপেক্ষা করা। আপনারা একটু দয়া করি পিছে যাউক্কা। আচ্ছা, এগুলা দেখি, আপনারা পিছে যাউক্কা। 3 ফুট দূরত্ব বজায় রাখউক্কা। আমি পিছে হুনউক্কা, আমরা কইয়ার না যে আপনারা পিছে, আপনাইনতর ভালার লাগি কইয়ার। ওই যে আপনারা গা ঘেঁষে ঘেঁষে উবাইছইন। আপনারা ইনো আইছইন, আজকে যে পণ্য বিতরণ কিতার লাগি করো, করোনা ভাইরাসর দায়িত্ব আজকে এই অবস্থা। আজকে আপনাইনতর আনা, আপনারা আজকে লাইনো খাড়া অওয়া লাগেনি। কিন্তু আপনে যদি আইয়া যদি আপনার পরিবারে আক্রান্ত করইন, আপনি নিজে আক্রান্ত অইন, আপনার পাড়া প্রতিবেশী আক্রান্ত করইন, তে লাভ অইবো কিতা? 400 টাকার মাল নিবা, 500 টাকার মাল নিবা, কিন্তু সারা জীবন করলে সারা একটা একটা সমাজরে ধ্বংস করি যাইবাগি। নিজে তো মরবা তো মরবা, লগে সারা সমাজ ধ্বংস অই যাইবো। সামনে কিছু আশেপাশে মানুষ ডাবল ডাবল লইলা। আপনারা একটু পিছে অউক্কা, পিছে অউক্কা। আনে দেখউক্কা, আমরা যে বর্তমানে লাইভো আছি, আচ্ছা, সামনে ওরাই, আমরা বর্তমানে লাইভো আছি। আপনার ফ্যামিলি মানষে দেখবো, আপনে যে এলাকাত, ওই এলাকার মানষে দেখবো, আপনারে গেলাইবো। কারণ আপনে সময় এলাকাত গিয়া ঢুকবা, ঢুকার লগে লগে আপনারে ফলো করবো, আপনে কারণ মানষে আরো 10 জনর লগে টাচ অইয়া আপনে গেছইন। কিতা অইছে বুঝছইন নি? এগুলো আপনাইনতর লাগি কিন্তু, বাদে কিন্তু আপনারা ফাঁসবা, প্রশাসনে আপনাইনতরে ধরবো। আপনারা একটু পিছে অউক্কা। আচ্ছা, ঠিক আছে, আমরা পিছে যাইরাম, আপনিও সাইডর মানুষর আইন না, সাইডর মানুষর আইন না। সম্মানিত ভিউয়ার্স, আপনারা কেউ কিন্তু দেখরা, কমেন্ট করবা ইনশাআল্লাহ। আর আপনারা দেখরা যে আমরা বর্তমানে সিলেট ঠিক পুরানপুলর মুখো সুরমা গেট আছি, আপনারা শেয়ার করবা। আর তো টিসিবি থাকি পণ্য বিতরণ করার, কিন্তু কুনু নিয়মর তোয়াক্কা না করিয়া তারা পণ্য বিতরণ করা। আমরা প্রশাসনর দৃষ্টি আকর্ষণ করিয়া, ইলা যদি টিসিবি কর্তৃপক্ষ ইলা যদি পণ্য বিতরণ করেন, তে আগামীকাল থাকি যেন ইটা বন্ধ করা হয়। আর যদি বন্ধ না করা হয়, আমরা জেলা প্রশাসকর মহোদয়ের কাছে স্মারকলিপি প্রদান করমু। কারণ ইলা যে আপনারা সাধারণ মানষরে ঘরো রাখিয়া, মানষর শত শত মানষর, হাজার হাজার মানষর দোকান বন্ধ, আমরা মধ্যবিত্ত পরিবার, নিম্নবিত্ত পরিবার ঘরো বন্দি, আর আপনারা ঢং করবার লাগি ওটা করবার, মানষরে দোকানপাট বন্ধ করিয়া লকডাউন পালন করাইবা, আর বাদে অন আপনারা নবঢং করি ওটা করবা। ইটা করলে লকডাউনর মানে কিতা? ইটা যদি করইন, ইটা যদি, ইলা যদি সবসময় চলতে থাকে, তে তো লকডাউন করার মানে নাই। তে তো সারা দেশে লকডাউন তুলিয়া লইতা, মানুষ যেলা ইচ্ছা অলা চলউক। আমরা দেখি প্রশাসন আইনো, জেলা পুলিশ সুপারর কার্যালয় একটু ঠিক 5 মিনিটর রাস্তা, এর ঠিক সাইডেও ইলা টিসিবির পণ্য বিতরণ করার। এমনকি ইনো পুলিশ সদস্য অনেক ভাইয়াইন আছইন, যারা আশেপাশে আছইন, তারা চাইলে তো, টিসিবির কর্তৃপক্ষ চাইলে তো তারা ইনো প্রশাসনর অথবা পুলিশর সহায়তা নিতা পারইন, তাইন যদিও ফারক অই যাইন। আমরা পুলিশ সদস্যবৃন্দর গেছে যাইয়ার, আপনারা একটু লাইভো জয়েন থাকবা, কেউ যদি দেখরা শেয়ার করবা ইনশাআল্লাহ। সম্মানিত ভিউয়ার্স, আমরা পুলিশ সদস্যবৃন্দর গেছে যাইয়ার, আপনারা, আমরা চাইমু তান তান অখটাতা কন্ট্রোল করবার লাগি। জি স্যার, এই যে এইখানে যে 3 ফুট দূরত্বটা কোনো কিছু আপনাদের কি কোনো এখানে কোনো কিছু করার নেই? হ্যাঁ, আমরা বলছি, কিন্তু আপনারা দয়া করে একটু যান, কারণ আমরা চাচ্ছি না যে আপনাদের ফেস থেকে অর্জন, কারণ এখানে আমরা লাইভে সিলেট টু লন্ডন থেকে আমরা চ্যানেল থেকে লাইভ করতেছি। আমরা আপনার কাছে অনুরোধ করতেছি, আপনারা গিয়ে একটু মানুষগুলাকে একটু ঠিক করুন। দেখেন সবাই গার পর গার। আমরা বলছি, ওরা শুনছে না। এরা ওই দিকে আছে না, ক্রাইমের ডিউটি আছে, ওরা কি বলে? দেখেন, আমাদের লাইভে অনেকে দেখছেন আপনি এখানে আছেন, আপনারা শুধু 2 মিনিটের জন্য এখানে যান, তাহলে অনেকে বুঝতে পারবে যে আপনার সাথে। আমি কি বুঝতে পারছেন কি বলছি? আপনারা শুধু যান এখানে। হয়তো আমরা পুলিশ সদস্যবৃন্দ আগেও অনেক চেষ্টা করছইন, কিন্তু মানষর, সাধারণ মানষর ইটা দিমাগ বলতে কুনতা নাই। এখন করোনা ভাইরাসে আক্রান্ত, তো এরপরে আমরা রিকোয়েস্ট করিয়া তারা পুলিশ সদস্যবৃন্দ আইরা, আইয়া তারা সাধারণ মানষরে হরাইবার লাগি চেষ্টা করা। সবে 3 ফুট দূরত্ব বজায় রাখউক্কা। একটু দূরে দূরে যান ভাই আপনারা। ওই যে আপনে বাচ্চাটারে লইয়া আইছইন, ওই যে বাচ্চাটারে লইয়া আইছইন আপনে, আপনে দেখিয়া খালি আপনে গিয়া ঘষিরা, খালি ঘষিরা। ওই যে বাচ্চাটারেও যে আপনে আক্রান্ত করবা, আপনে নিজে আক্রান্ত অইবা, আপনার ফ্যামিলি আক্রান্ত অইবো, সারা সমাজরে আপনে আক্রান্ত করিয়া যাইবা। নিজে মরবা তো মরবা, লগে সবরে মারবা। আম্মা, তুমি গা ঘষিও না, ওলা উবা থাকিও, এই? ওলা উবা থাকিও। তাইরে কিতা লইয়া আইলা, কষ্ট দিলা কেনে আনিয়া? ওদের আমরা পুলিশ প্রশাসনে আমরা সহায়তা চাইছি, প্রশাসন আইছইন, পুলিশ সদস্যবৃন্দ আইছইন, আইয়া তারা সহায়তা কররা, তারা সবরে একটু হরি হরি যাইবার লাগি কইরা। তো ইনো 5টার সময় বন্ধ অওয়ার কথা, কিন্তু সপ্তাহ সবরও পেট আছে। আমরা চাইমু একটু সময় প্রশাসনের তরফ থাকি দিলে, তারা হয়তো অনেক মানষে ইনো প্রায় 3-4 ঘন্টা যাবত, 3-4 ঘন্টা যাবত তারা ইনো কষ্ট করি যাইরা। তো একটু সময় দিলে হয়তো বা সব মানষে তারা ঘরো লইয়া যাইতা পারবা। তো আমরা চাইমু যে একটু সময় দিলে হয়তো বা মানুষগুলা অনেক আছে, ইনো অনেকে আছইন যারা বর্তমানে অনেক সমস্যা ফেস কররা। আমরা ধন্যবাদ জানাই আর আমরা আইন শৃঙ্খলা বাহিনী, পুলিশ সদস্যবৃন্দরে আমরা ডাকে তারা আইছইন, আইয়া তারা আইয়া সবাইরে লাইন ধরাইরা সুন্দরভাবে। আপনারা 3 ফুট রাখউক্কা। আচ্ছা, মাস্ক লাগাউক্কা, মাস্ক লাগাউক্কা, মাস্ক লাগাউক্কা। আপনার মাস্ক কই? তোমার মাস্ক কই? মাস্ক কেন? মাস্ক আনছি না। কেন আনলে না কেন? আনলে না, তুই নয় উবাই লাগি তাহলে। এখন তোমার বাপরে দিতাম নি। তুমি নয় উবাই লাগি তাহলে। কোন বেলায় উবাইছো? তুমি মাস্ক নাই, কিন্তু তুমি নয় উবাই লাগি। আপনার মাস্ক লাগাউক্কা, মাস্ক লাগাউক্কা। মাস্ক কই? আপনার মাস্ক কিনো গলাত দিলে রাখ লাগি তাহলে। মাস্ক লাগাউক্কা। আপনারা 3 ফুট, দয়া করি 3 ফুট বজায় রাখউক্কা, কারণ আপনার ইনো লাইভো অনেক হাজার হাজার মানষে দেখের, বুঝছইন নি? আপনে যেনউ থাকউক্কা না কেনে, যেনউ আপনার বাড়ি থাকউক্কা না, ঘর থাকউক্কা না কেনে, আপনে যাওয়া বাদে আপনার এলাকার মানষে আপনারে গাইলাইবো। ইখান বালা করি মনো রাখইন জানি। আপনারা 3 ফুট দূরত্ব বজায় রাখউক্কা। ইনো আপনারা পাইবা, আমরা তারারে কইছি সময় দিবার লাগি। সেটা না, 2 ঘন্টা ধরে লেট করে বসে আছি আমরা। আমরা তো মাল কখন পাবো আমরা? একটু রউক্কা। মাস্ক লাগাউক্কা, মাস্ক কিতার লাগি, মাস্ক গলাত কিতার লাগি, মাস্ক লাগাও। সম্মানিত ভিউয়ার্স, আপনারা দেখরা দেখউক্কা, আমরা সাধারণ মানুষ, সিলেটর, ইনো বেশিরভাগ আমরা সিলেটি দেখা যার মানুষ, কিন্তু সবে ইনো কিন্তু কেউ 3 ফুট দূরত্বটা বজায় না রাখিয়া সবে খালি মাল গুনতা লইয়া ঘরো যাইতা কি, ওটাও তারার কথা। আপনারা ওবা আমরা দেখি, আপনারা তো যেখান কইয়া, আপনারা ওখান ওটা ঠিক রাখউক্কা, আমরা এই গেলাগি দেখি। বারবার যদি আপনারা তারা কওয়া লাগে, তে তো কওয়ার কোনো মানি নাই। আপনারা আবার কিতার লাগি কান্দাত আইন? একটু অইয়া তাহলে কিতা অয়? আপনে ইতা গাত গাছিয়া থাকলে চাচা পাইলিবা নি আগে? যদি বাঁচে, যদি বাঁচতে পারে, তাহলে খাইতে পারবো। দেখউক্কা, আমরার পুলিশ সদস্যবৃন্দ তারা সতর্ক করিয়া যাইরা। কিন্তু এরপরে সাধারণ মানষে মানরা না, না মানিয়া ও দেখউক্কা আছইন সব। আবার আমরা কইয়া যাওয়া বাদে আবার শরীর লগে শরীর লাগাই দেইন। এখন কু শরীর লগে শরীর লাগাইলে যে কত ক্ষতি কররা আপনারা, আপনার নিজর ক্ষতি করবা, আপনার তো সবর ফ্যামিলি আছে, সারা ফ্যামিলি ধ্বংস করি ফালাই দিবা, বুঝছইন নি? একটু গায়ে হরিয়া থাকউক্কা, কারণ আরো জনর টাচ অথবা আমার ভাইরাস থাকতে পারে, আমার লগে আপনে শরীর ঘষাইলে আপনার গেছে অইবো, আপনার গেছে সারা ফ্যামিলি ধ্বংস অইবো। একটু তা দয়া করি, আমরার লাগি করিয়া না, আপনাইনতর ভালার লাগি করিয়া। সবে ইনো যদি, আপনারা যদি পাইন, তে সবে পাইবা, আর না ইনো কেউ পাইতা নায়, বুঝছইন নি? সবে পাইবা। কিতা কইতা চাইরা আপনে? না, আমরা তখন 3 ফুট দূরেই আছি। আচ্ছা, ও 3 ফুট দূরে থাকউক্কা, ওকে। সম্মানিত ভিউয়ার্স, আমরা অনেক চেষ্টা করছি যে অনেক মানষরে ইনো 3 ফুট দূরত্ব বজায় রাখবার লাগি, এমনকি পুলিশ সদস্যবৃন্দ আইয়া তারা সহযোগিতা করছইন। তো এর বাদেও আমরা একটা ইনো অভিযোগ আর যে আপনারা লাইন ছাড়া মানষরে দিয়া আউট মানষরে দিয়া। তে ইনো যে, ও যে ইনো কমপক্ষে 100 মানষে ইনো অভিযোগ করে, আপনারা এই যে আপনি এখানে সাংবাদিক, তারারে জিজ্ঞাসা করো কে? ওই যে আপনি ওই যে সাংবাদিক, লাইন ছাড়া করে দোয়ান না, আমরা সামনে আছি। আচ্ছা, ঠিক আছে। অনুরোধ করছেন। তে আমরা বুঝিয়ার যে ইতা মানষর অভিযোগ মিছা। ওকে, আমরা অনো আছি, আপনারা দেখি লাইনো দেউক্কা। লাইনে তো, লাইনে তো। আচ্ছা, দেউক্কা। আপনারা লাইনো দেউক্কা। লাইন ছাড়া যদি দেই, আমরারে লগা লগ, আমরা পানিশমেন্ট দিবা আমরারে। আচ্ছা, দেউক্কা, আমরা আছি দেখি। ইনো লাইন ছাড়া দোয়ান না। মিথ্যা অভিযোগ। তারা তো কইছে তারা দিতে পারছে না। আপনে এরা মিছা মাতে, তারা তো কইরা ঠিক, ঠিক। ও মিছা মাতিছে, মিছা মাতিছে, ও মিছা তো সবে ইটা প্রতিবাদ জানানি গিয়া আমরা তারা এদিকে, তারা তো তারা ঠিক মিছা মাতিছে। ওই তো, ও মারিও। বাংলাটা মারিও, সিলেট টু লন্ডন। সম্মানিত ভিউয়ার্স, আপনারা কে কিন্তু দেখরা কমেন্ট করবা ইনশাআল্লাহ, দেখ, আমরা শেয়ার করবা, সবে শেয়ার করবা ইনশাআল্লাহ। আমরা কিন্তু আজকে ইনো লাইভো আইছি একমাত্র সচেতন করবার লাগি। আমরা দেখছি যে খবর পাইছি যে টিসিবির পণ্য বিতরণ করা অর। আমরা কিন্তু এখনো পর্যন্ত ও ফার্স্ট আমরা সিলেট to London channel থাকি টিসিবির পণ্য বিতরণর আমরা জিনিস দেখাইয়ার। আমরা কিন্তু অনেকবার দেখছি, অনেক আমরা না পারতে শেষ পর্যন্ত আমরা দেখছি যে সিলেটর অনেকটা সিটির ভিতরে অনেক এরিয়াত আপনার টিসিবির পণ্য বিতরণ করা অর। কিন্তু আমরা দেখতে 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 শেষ পর্যন্ত এখানে আইছি লাইভো আপনাইনতর সবরে দেখাইবার লাগি। আমরার চ্যানেলো অনেক, আমরা সিলেটর অনেক প্রশাসন কর্মকর্তাবৃন্দ আছইন, আপনাইনতর সবর দৃষ্টি আকর্ষণ করিয়ার, আপনারা ইলা টিসিবির পণ্য যদি বিতরণ করা অয়, তে আপনারা আজকে থাকি, আগামীকাইল থাকি যেন ইলা টিসিবির পণ্য বিতরণ না করা অয়, আপনাইনতর প্রতি একটা অনুরোধ থাকবো আমরার। আর যদি শৃঙ্খলা যদি ঠিক মতো যদি বজায় রাখতা পারইন, সাধারণ মানষরে সেবা দেওয়াত গেলে যদি 3 ফুট দূরত্ব বজায় রাখতা পারে, আর লকডাউন যদি ওলা থাকে, তে সুন্দরভাবে একটা পরিচালনা করউক্কা। আর যদি একটা না পারইন, তে তো লকডাউন কুনু মানি নাই। তে তো লকডাউন কুনু মানি নাই। আমরা তো, তে তো লকডাউন কুনু মানি নাই। ইলা চলতে থাকলে লকডাউন কুনু মানি নাই। লকডাউন তুলি লউক্কা, সব চলাফিরার সুযোগ করি দেউক্কা। আমরার লাখান মানষে দোকানপাট বন্ধ করিয়া আজকে লকডাউন করো বলো। আর তাইন যেন নাটক কররা ওলা, উবাই উবাই, এখন উপরে 3 ফুট দূরত্ব বজায় না রাখিয়া সবে শরীরে শরীর লাগাইয়া ভাইরাস সৃষ্টি কররা। আপনারা জানইন যে সম্মানিত ভিউয়ার্স, আপনাইনতর অবগতর লাগি কইয়ার, আবার কইয়ার, গতকাইল একজন আমরার খাদিমপাড়া ইউনিয়নর ভাই একজনর করোনা ভাইরাস রোগে আক্রান্ত অইছইন। তো বাদে তাইন ডরাইয়াউ তাইন বাড়ি থাকি ভাগি গেছলা। তো যাই হোক, তানরে রাত্রে আবার তানরে পুলিশ, প্রশাসনে গিয়া উদ্ধার করছইন। আচ্ছা, ও তো এই সারা মানুষর অভিযোগ। সারা মানুষর অভিযোগ। ও মহিলা হলো। আচ্ছা, আমরা তো সামনে। আচ্ছা, তো আমরা আছি, দেখমু। আপনি দেখুক, আচ্ছা, না তো। ঠিক আছে, আপনার কইরা তোমার চাচা কইরা ঠিক আছে। আপনি একজন মানুষ দিছে খালি, ওই যে আপনি এই যে, আপনি তো বিতরণ কয়টা বন্ধ করবা? 5টাত তো শেষ না নি? না। আচ্ছা, আপনার কইলে কিন্তু অনেক মানুষ কষ্ট করে। অনেক মানুষ কষ্ট করে, দিলাউক্কা, সমস্যা নাই। আমরা এটা কইয়ার না। তো সম্মানিত ভিউয়ার, যে কথা কওয়াত আছলাম, যে আপনারা জানেন যে গতকাইল একজন ভাই আক্রান্ত অইছইন খাদিমপাড়া ইউনিয়নর, তো তাইন বাদে ডরাইয়াও তাইন গেছলা বাড়ি থাকি, পরে তানরে প্রশাসনে তানরে, এজলাও তানরে উদ্ধার করছইন, উদ্ধার করে বর্তমানে তাইন সিলেট সদর হাসপাতাল মেবি অইতো পারে, ও তাইন আইসোলেশনো আছইন। তো ইকটা লইয়া আর কেউ যেন আপনারা পোস্ট টোস্ট না করইন, করইন না জানি। আর দোয়া করউক্কা অউ ভাইর লাগি যে তাইন আল্লাহ সুবহানাহু ওয়া তাআলা তানরে হেফাজত করতা, আর তানরে দ্রুত আল্লাহ শিফা দান করতা। আর যেন আমরা কেউ যেন ইলা ভাইরাস রোগে আক্রান্ত না অই, আর ওটাও আমরা সব সচেতন থাকতাম। কিন্তু ই যে বর্তমান অবস্থা দেখিয়ার, ই যে ইলা টিসিবির পণ্য, এমনকি আরও অনেক জিনিস আছে। গতকাল আপনারা, গত 2 দিন আগে দেখাইছি রেজিস্ট্রেশনর একটা জিনিস, আজকে দেখউক্কা আপনারা দেখাই, আপনাইন্তরে টিসিবির পণ্য বিতরণ দেখাইয়ার। ইনো তো আমরা তাও বাদে একটু তারা শৃঙ্খলা বজায় রাখিলছইন, কিন্তু আওয়ার আগে দেখা গেছে শরীলর লগে শরীল লাগাইয়া কফতে মাইনষে পণ্য লইয়া যাইতা। আর তারাও ইনো 3 ফুট দূরত্ব বজায় রাখবার লাগি মাইনষরে কইছইন না কিনা, ওটা আমরা দেখছি না, কিন্তু তারা তো কইরা তারা কইছইন। টিসিবি যারা বিতরণ করা যে মাইনষর সচেতন থাকবার লাগি, পণ্য বিতরণ করবার লাগি, যেলা 3 ফুট দূরত্ব থাকতা। কিন্তু আমরা ইয়া দেখছি যে ইলা কুন্তাও ইনো ইলা পালন করা অর না। তো যাই হোক, এখন কিছু মাইনষে 3 ফুট দূরত্ব বজায় রাখছইন, বজায় রাখিয়া অপেক্ষা কররা টিসিবি পণ্য লইয়া যাইবার লাগি। আপনাইন্তরে অবগতর লাগি কইয়া রাখি যে টিসিবি পণ্য ইনো দেওয়া অয় একটু কম দামে, যে কুনু মাইনষে একটু কম দামে ঘরো লইয়া যাইতো পারে। গতিকে ই মাইনষে ইনো কিন্তু ফ্রি কুন্তা দেওয়ার না। আপনাইন্তরে আরেকটা জিনিস কইয়া রাখি, টিসিবি ইনো ফ্রি কুন্তা দের না, টেকার বিনিময়ে দিরা, কিন্তু ওটা কি যে একটু কম দামে, দামটা একটু কম, সামান্য কম, ওটাও, ওটার দায় ই মাইনষর ই লাইন ইনো। আপনারা তো মনো করতা পারইন যে সরকারর তরফ থাকি, টিসিবির পক্ষ থাকি ইনো ফ্রি কুন্তা দেওয়ার। আপনাইন্তর সম্মানিত ভিউয়ার্স, আপনাইন্তর উদ্দেশ্য কইয়ার ইনো ফ্রি কুন্তা দেওয়ার না, ইনো টেকার বিনিময়ে টিসিবির পণ্য বিতরণ করা অর। মানুষ ইনো কইতা পারইন টেকার বিনিময়ে অত মানুষ কিতার লাগি? ইনো একটু কম দামে তেল 1 লিটার যদি 100 টেকা অয়, তারা 80 টেকা করি দিরা। আরও বউত জিনিস আছে, আসলে 20 টেকা, 30 টেকা যে কুনু জিনিস কম, ওটার দায় সবে ইনো আইয়া লাইন ধরছইন নিবার লাগি। ও দেখউক্কা আপনারে দেখাইলে আমরা টেকা কিলা দিরা, আর তারা নিরা কিলা। ওই দেখউক্কা এক চাচায় নিরা, তাইন সবে টেকার বিনিময়ে নিরা। আচ্ছা, আপনারা ইনো এখন একটা মিনিট, বিতরণ কিতা কিতা কররা? দামটাও কইবা। আমরা তেল আপনার 2 লিটার 160 টেকা, চানা আপনার 60 টেকা, ডাইল 50 টেকা, আর খেজুর অইলে 120 টেকা। ও চাইরটা জিনিস। চাইর আইটেম, জি। চাইর আইটেম। জি, জি। সম্মানিত ভিউয়ার্স, আপনারা দেখলা, তাইন ও চাইরটা আইটেম, তাইন বর্তমানে ইনো পণ্য দিরা যা, টেকার স্বল্প মূল্যে আর কি একটু টেকা কম। চিনি 50 টেকা, চিনি 50 টেকা কেজি দরে দিরা। ও ওটা দে তারা ইনো আইছইন, নিজে ইনো সব মানুষ দেখরা, ইনো সব আইছইন, ও জিনিস কুনটা, ওই যে ভাইয়ে কইলা, তাইন বর্তমানে দায়িত্ব আছইন টিসিবি পণ্য বিতরণর। তো তাইন যেলা কইছইন, বিষয়টা ওলা। ইনো কুনু ফ্রি কুনটা দেওয়ার না, একটু কম দামে জিনিস বিক্রি করা অর গতিকে মানষে ইনো আইয়া ভিড় জমাইছইন। তো ধন্যবাদ জানাই আমরা আপনারা সবরে, আমরা দেখি প্রায় 300-র উপরে ভিউয়ার্স আমরার লাইভো জয়েন্ট আছইন বর্তমানে। আপনারা সবে শেয়ার করবা, কে কুন জাগায় দেখরা, আপনারা তো বর্তমান অবস্থা আমরারে জানাইবা। বর্তমান অবস্থা আমরারে জানাইবা। আপনে কইতা নি আপনার চেহারা ধরাইবার লাগি? কুনটা কইতা নি আপনে? আমার আর কিচ্ছু করার নাই, আমার আপনার লন্ডন থেকে টেকা পাঠাই, ও, মুখখানটা দেখলে অইছে, আপনার মুখেও ঠিক আছে, অইছে। জি, ধন্যবাদ। জি, আচ্ছা। আমরা এক ভাইয়ে তাইন এমনেও ঢং করা। তো আমি ইনো দেখরা যে এখন অনেক মানুষ ইনো বর্তমানে আছইন, সাধারণ মানুষ যারা টিসিবি পণ্য নিবার লাগি অনেক সময় ধরি কষ্ট কররা, তারা লাইনো খাড়াইয়া, কিন্তু প্রায় 4-5 ঘন্টা যাবত তারা লাইনো খাড়াই আছে। এক তনে 100 পর্যন্ত টোকেন দিলে আইলে তার তার নিব। তারা তো কর যে যত সময় মাল আছে অত সময় দিব। কিন্তু 5টার সময় তো শেষ অওয়ার কথা, কিন্তু তারা কইছে, আমরা তারে রিকোয়েস্ট করছি, আর ইনো অনেক মানুষ ইনো বর্তমানে কষ্ট করি 3-4 ঘন্টা যাবত উবাই আছইন, আপনারা মাল শেষ অওয়া পর্যন্ত দিয়া যাইবা, তারা কইছে দিব তারা, বুঝছইন নি? মাল যত সময় অত সময় পাইবা। এখন যদি আপনার ভাগ্যত নাও থাকতে পারে, অথবা এর আগে শেষ অইতে পারে। তারা একটু কইবা, আচ্ছা, লোক হয়ে দিত। তারা আস্তে আস্তে দেয়। মানুষের তারা দিয়া বইতে, আমরা অনো যেন আছি, অনো। সামনের তো চাচা, সামনে তো জিকাইছি, আপনাইনতর কথা গিয়া আমরা তারারে কইছি, কিন্তু তারা কর, এমনকি সামনের অনেক চাচায় বাদে মহিলায় সাক্ষী দিরা যে ইনো এক্সট্রা কুনু মানষরে দেওয়ার না, নিয়মর ভিতরে সবরে দেওয়া। আমরা অনো আসলাম দুপুর থাকি, অনো আছি অনো। আপনারা আগে দিতা পারছইন না? আমরা আগে না, করলাম, করলাম। আচ্ছা, সম্মানিত ভিউয়ার্স, আপনারা যারা জয়েন্ট আছইন, ইনশাআল্লাহ শেয়ার করবা। আর কে কুন জাগাত দেখরা, আপনাইনতর বর্তমান অবস্থা আমরারে জানাইবা ইনশাআল্লাহ। আর আমরা আপনাইনতর কমেন্ট পড়ার চেষ্টা করমু। সৌদি আরব থাকি এক ভাইয়ে দেখরা, ধন্যবাদ ভাই, আপনে সৌদি আরব থাকি দেখরা। আমরা অনেকর অনুরোধে অনো আইছি, তাইন দেখতাম চাই, তাইন লাইনর বারা দিরা নি না লাইনর ভিতরে মাল দিরা, বিতরণ করা। আপনারা দয়া করি এক্সট্রা কেউরে দিবা না। আনে দেন কেনে? আপনে কিলা নিবা ইন থাকি? দিতা পারতা না। ইনো হাজার হাজার মানষে, শত শত মানষে কষ্ট করে। আর আপনে আইয়াও নিবা কিলা? অইতো না। না, না, আওয়াজ সিরিয়াল ধরো। কারণ ইনো মানষে না। না, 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 আওয়াজ সিরিয়াল ধরো, আওয়াজ সিরিয়াল। চাচি, চাচি, দেওয়া অইছে না, টেকা। আমরা কইছি, তাইন নিতা পারতা না, অই গেছইন গি তাইন। যাউক্কা, আপনার জাগাত যাউক্কা গি আপনে। 3 ফুট, ভাই, এই 3 ফুট দূরত্ব বজায় রাখো। আপনে 3 ফুট দূরত্ব বজায় রাখো। আমরা তো আছি, আমরা তো আছি। আপনারা কোন জানে কে খালি বার থাকি ঢুকছে, আমরা আছি, আমরা আছি। ও মুরব্বি আগে একবার নিছিল লাগে। সম্মানিত ভিউয়ার্স, আপনারা দেখলা যে একজন বারে থাকি তাইন ইনো প্রায় 300-400 মানষে ইনো কষ্ট করে 3-4 ঘন্টা যাবত, কিন্তু বাইরে থাকি মানষে আইয়া ইনো চাইরা নিতাগি। তো আমরা একজন আইছলা, চাচা একজন আইছলা, তানরে আমরা কইছি যে ইলা নিতা পারতা না, তো তাইন গেছইন গি। নিতে অইলে পিছে লাইনো যাও, নিতে অইলে লাইনো যাও, লাইনো গিয়া খাড়া অউক্কা। দিব পাইবা, কিন্তু লাইনো খাড়া অইতে অইবো, বুঝছইন নি? সম্মানিত ভিউয়ার্স, দেখউক্কা আমার ব্যাক সাইড, সবরে লাইনো মোটামুটি সবে এখন 3 ফুট দূরত্বটা বজায় রাখছইন। আমরা বাদে সবরে রিকোয়েস্ট করছি যত, এরপরে যতটুকু পাররা, এরপরে আমরা চাই, আমরা চেষ্টা করিয়ার সবরে 3 ফুট দূরত্ব বজায় রাখবার লাগি। তো ইনো আপনারা জানইন যে বর্তমানে সিলেটর পরিস্থিতি খুবই খারাপ, অনেক সংকটাপন্ন অবস্থা করোনা ভাইরাসর পরিস্থিতি। তো আপনারা যে জাগাত দেখরা, ইনশাআল্লাহ সবে কমেন্ট করউক্কা, কে কুন জাগাত দেখরা। যারা সালাউদ্দিন ভাই লেখছইন, যারা সিরিয়ালে আছে তারারে দেওয়ার ব্যবস্থা করুন। জি ভাই, যারা সিরিয়ালে আছে তারারে দেওয়ার ব্যবস্থা করবার লাগিউ ভাই, ইনো আমরা আজকে লাইভ আর আজকে সচেতনতার লাগি আমরা অনেকে যারা বাইরে থাকি নিরা তান তানরে আমরা বাধা দিয়া তান তানরে নিতে দিয়ার না। তো তারা ইনো অনেক সাধারণ মানুষ যারা আছইন তারা রিকোয়েস্ট করে আমরারে যে অকটাতা আমরা করবার লাগি। তো আমি আমার পক্ষ থাকি যতটুকু আমার সম্ভব আমি করিয়ার, আমার কার্যক্রম চালাইয়া যাইয়ার। আপনারা সিলেট টু লন্ডন চ্যানেলর লগে থাকউক্কা, আর কে কুন জাগাত দেখরা আমরারে কমেন্ট বক্সো কইবা। আর আপনাইনতর বর্তমান পরিস্থিতি, করোনা ভাইরাসর পরিস্থিতি, বিশেষ করি যারা প্রবাসো আছইন, আপনাইনতর বর্তমান পরিস্থিতি আমরারে কইবা, আপনার পরিস্থিতি কিতা, আর কে কতটুকু শঙ্কামুক্ত আছইন। আর আমরার সিলেট টু লন্ডন চ্যানেলর লগে থাকউক্কা, আর আমরার লাইভ সরাসরি যুক্ত থাকউক্কা। ইনশাআল্লাহ আমরা যতটুকু সম্ভব আমরা লাইভো সরাসরি যুক্ত থাকার চেষ্টা করমু। ধন্যবাদ সবাই। ভাই, ভাই, পিছে। আপনার একটা ক্যামেরা দেখলে কিতা ওয়া যায়নি? আপনাইনতরে একটা জিনিস আমি বুঝাই। অফিসর মানষরে অলা বুঝাইছি। অউ যে আপনে আছইন, আমরা সিলেট to London channel থাকি লাইভ করিয়ার। সিলেট আপনারা, আপনে এমনকি আপনার হয়তো বা এলাকার, আপনে যে এলাকার, আপনারে আমি জিগাইতাম না আপনার বাড়ি কানো, কিন্তু আপনার এলাকার অনেক মানষে হয়তো বা দেখের। আপনে অউ সময় যাইবা, কিন্তু অউ যে আপনে মানষর লগে গা ঘেঁষাঘেঁষি কররা, শরীল ঘেঁষাঘেঁষি কররা, পরবর্তীতে কিন্তু অউ মানষে, আপনার এলাকাত যাওয়ার লগে কিন্তু মানষে আপনারে বাদ পাইবো, আপনারে সন্দেহ করবো মানষে, বুঝছইন নি? অতার দায় সচেতনতার লাগি দয়া করি আপনারা একটু পিছে হরউক্কা ভাই, একটু পিছে হরইন না কেনে? আপনে তো পিছে থাকলে তো ইনো তো সেম না নি ভাই? গাত লাগাইয়া যে জিনিসটা বা 3 ফুট দূরত্ব বজায় রাখলে তো এক সমান। মাল তো এর গাত লাগাইলে তো আপনে মাল আগে পাইতা নায়, অউ তো এক সমান পাইবা আপনে, serial by serial. তুমি পিছে যাও, তুমি তো বহুত সুন্দর মাত মাতরায়, কিন্তু তুমার মাস্ক কই? জি? মাস্ক কানো? মাস্ক আনছি না। কেনে? বাসাত থুইছি। বাসাত থুইয়া আইলে তুমি জানো না নি বর্তমান পরিস্থিতি কিতা? জি, জি। তো মাস্ক আনলায় না? ভুলে থুইছি। ইলা বারে আইতে এখন যদি তুমার সেনাবাহিনী, তুমার তুলা মানে সেনাবাহিনী লই আইবো। জি, আচ্ছা। বুঝছো নি? আমরা যদি এখন ইনো কই, আমরা অনো কই ফোন দি বুলি ইনো মাস্ক ছাড়া 100 জন, যে 100, যে সব লই আইবো কি তারা। জি। বুঝছো নি? ইলা করিও না। আর এক তো তুমি আরো শরীলো খালি লাগি লাগি থাকরায়। বুঝছো নি? তুমি তো ছোট, আমার ছোট ভাই সমান। জি। এবার তুমি বুঝায় না, একটু দূরত্বটা বজায় রাখো, 3 ফুট দূরত্ব বজায় রাখো, বুঝছো নি? আইছো অথবা নিবার লাগি, কিন্তু 3 ফুট দূরত্ব বজায় রাখো। 12টার সময়। সম্মানিত ভিউয়ার্স, সৌদি আরব থাকি স্বপ্ননীল ভাইয়ে কইছইন, সৌদি আরব থাকি দেখরাম ভাই, আর সৌদির অবস্থা খুব খারাপ, দোয়া করবেন ভাই। আপনাইনতর লাগি সবসময় দোয়া আছে ভাই, আমরা দোয়া করি ভাই, ভালা থাকতা। আর আপনারা বিশেষ করি সৌদির অবস্থা ভাই অনেক খারাপ দেখছি, মিডল ইস্টর অবস্থা, বিশেষ করে কাতারর অবস্থা দেখছি আরও বেশি সংকটাপন্ন। কাতারর অবস্থা অনেক বাংলাদেশি আমরার রেমিটেন্স যোদ্ধা বর্তমানে আক্রান্ত আছইন। আপনারা হেফাজতে থাকবা, আর আপনাইনতর আপডেট আমরারে ইনশাআল্লাহ জানাইবা সবসময়। আমরা এমডি হাবিব ভাই লেখছইন, আহমেদ রানা, আচ্ছা, ওকে। অনেকে কমেন্ট করে, আমরার ভিউয়ার্স, আপনাইনতর সবর কমেন্ট পড়া আমরার পক্ষে সম্ভব না, আমার পক্ষে। কিন্তু এরপরে আমরা লাইভ শেষ হওয়ার আপনাইনতর কমেন্ট পড়ার চেষ্টা করমু। সিলেটে কতজন আক্রান্ত? এমডি রিয়াজউদ্দিন ভাইয়ে কইছইন। ভাই, আমরা এগুর সঠিক ইনফরমেশন আপনাইনতরে দিতাম পারিয়ার না, কিন্তু গতকাইল একজন আক্রান্ত অইছইন সিলেটো। আক্রান্ত অইয়া বর্তমানে তাইন সিলেট আইসোলেশনো আছইন। আপনারা হয়তো বা দেখছইন ফেসবুকো, সামাজিক যোগাযোগ মাধ্যমো ভাইরাল অইছে যে তাইন ভাগি গেছইন, কিন্তু তানরে পরে পাওয়া গেছে, তাইন বর্তমানে আছইন, আইসোলেশনো আছইন। ধন্যবাদ আপনার মূল্যবান কমেন্টর লাগি। ইন্ডিয়া আসাম থাকি দেখরা জাকির হোসেন ভাই, ধন্যবাদ ভাই, আপনে ইন্ডিয়া আসাম থাকি দেখরা। না বা ঠিক আছে। আচ্ছা, আচ্ছা, ইয়ে করো। আপনে কিতা কররা ভাই? আচ্ছা, আপনে কিতা কররা? কউক্কা। আচ্ছা, কিচ্ছু না তো বুঝছি, কিতা কররা ওখানে? আমি কিচ্ছু করতাম না ভাই, আমার তেল লাগতো না, আমার তেলটা আমার ছোট ভাইরে দিলাইরাম, শেষ। ছোট ভাই, তুমি কিতা? তান কিতা লাগো? ছোট ভাই। ছোট ভাই। ছোট ভাই, তোমার বাড়ি কানো? বাড়ি জল্লারপাড়। জল্লারপাড়, জল্লারপাড়। তান কোন নাম তো ছোট ভাই লাগো? আপন ছোট ভাই নি? জি না। তে? এমো। হ্যাঁ? এমো। এমনেও ছোট ভাই লাগো। তানরে তুমি চিনো নি? তান বাসা কানো কইতে পারো নি? হ্যাঁ? কোথায় তান বাসা কানো? তান বাসা ইখান জানি না। হ্যাঁ, আর জানো না? আচ্ছা, ও ভাই, তুমি তান বাসা জানো না? ভাই, এই জানি না ভাই, আমি কই আপনারে। আপনি একটু রোক, একটু রোক, একটু রোক। তাইলে তাইলে আমার বাসার লগে থাকে, জল্লারপাড়। তাইলে চিনি না। ও, তাইলে বেশি লাগে তার কাছে। আপনি ইগুন, আচ্ছা, ইগুন আপনি কই পাইলা? আপনি লইছইন নি? আগে লইছি। কান থাকি লইছইন? টিবিসি গাড়ি থাকি। এখন লইছইন? লাইনো খাড়াইয়া দিন আগে। আগে কোন বেলা লইছইন? আগে লইছি, তো 1টার সময় আইয়া লইছি। 1টার সময় লইছইন নি আপনি? জিকাই দামে তারা লইছইন? জিকার কোন জিকার? কয়টা লইছইন আপনি? অত প্যাকেজ লইছি আপনার 1320 টাকা। 1320 টাকা প্যাকেজ লইছইন? 1320 টাকার প্যাকেজ চিনি। আচ্ছা, তারা যে অভিযোগ, ওই যে সাধারণ মানুষের প্রতিদিন আইয়াতে তুমি দেখলাই কিলা প্রতিদিন? তে তো তুমি প্রতিদিন আও। ইনো কে কে অভিযোগ করছে? প্রতিদিন যদি আইতে তো প্যাকেজ তো লাগে 820 টাকা। না, না, 1320 টাকা। চানা 5 কেজি, চিনি 5 কেজি, তেল তিনটা, আর খেজুর 2 কেজি, আর ডাইল 1 কেজি। 1 মাস, 2 মাস যাইবো। আপনি এগুলো নিয়ে কিতা করেন? না, আমারও হয়ে গেছে রমজানের প্যাকেজ। আমার একটু আছে, ভাই, একটু আরো, আমি যে ইন্টারভিউ দিই। আপনার ওকে আমি জিকাইলে। ওই যে সাধারণ মানুষের অভিযোগ, আপনি প্রত্যেক আইয়া নেইন, ও সেম জিনিস। ইগু তো গাঞ্জা তো, হে প্রতিদিন যদি আমি আইতে, হেও তো প্রতিদিন। আর কে কে কইছে তান প্রত্যেক নেই? আর কে কইছে প্রতিদিন আও, ডকুমেন্ট তো। আর কেউ কইছে নি? ডকুমেন্ট তো, ইগু তো গাঞ্জা, হে তো প্রতিদিন আয়, ওটার লাগি আমার দিছে। হে তো আয় প্রতিদিন, হে তো গাঞ্জা। প্রতিদিন আয়, যেরা অভিযোগ করে, এরাই তো প্রতিদিন আয়। যে অভিযোগ করছে, হে প্রতিদিন আইছে। আচ্ছা, আপনি ও লাগে কতদিন নিছেন আপনি? আমার আর ও লাগায় নাই তো, আমি দিছিলাম 15 তারিখ একবার, আর আজকে হইল গিয়া 20 তারিখ, আজকে নিছি একবার। আপনি আর আইতা না কইরা? না, আমি আর আইমু কিলা? আমার হয়ে গেছে। আপনার শেষ। কয়দিনের ভিতরে আপনি আইতা না? আমার যদি আইবার খেয়াল থাকে, তো আমি তেল লইয়া গেলাম অনে। আচ্ছা, ওকে। আমার যেগু দরকার, আমি ওগু লইয়া গেছি। ইয়ার জিগাইতাম স্যার আপনারে, শর্টকাট মাতিল, আপনি কইরা আপনার ইনো আইতা নাই। না। আপনার ওই গেছে। আমার যেগু দরকার, ওগু খেজুর 2 কেজি লইছি শেষ। শেষ হয়ে গেলে আবার আমি আইমু রমজানো। তেল কয় লিটার আপনার তো? তেল তো বাক্কা মোটামুটি। তেল আমি নিছি না। তেল নিছেন না? তেল আমি নিছি না। আপনার ঘরো আছে? তেল আমার ঘরো আছে। আমার ঘরো চানা নাই, চানা নিছি। আচ্ছা, কমপক্ষে তো আপনি এক সপ্তাহ ভিতরে আইতা না। না। আচ্ছা, আমরা আছি। আপনি দেখবা, আপনি এক সপ্তাহ ভিতরে আপনি আইবা। আপনি এক সপ্তাহ না, কাইলকে দেখবেন। অথবা আপনার কথা রাইট, কইয়েন না আপনি রং, অথবা আপনিও ঠিক আছেন। কারণ ইনো মাইনষে অভিযোগ করে। হে তো ডেইলি আয়, হে তো কইবো, হে তো ডেইলি আয়। ধন্যবাদ ভাই, ধন্যবাদ। তাইন কইছেন এক সপ্তাহ ভিতরে আইতা না। আর যদি আইন তাইন, আমরা তো আছি, জিকাইম তাইন। ভাই, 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 একটু পিছে, একটু পিছে, একটু পিছে। একটু সাইড দাও। সম্মানিত ভিউয়ার্স, এখন আপনারা যারা জয়েন্ট হইছেন, আপনাদের সবরে সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি অভিনন্দন, শুভেচ্ছা জানাইয়ার এবং ধন্যবাদ জানাইয়ার যারা অত সময় জয়েন্ট আছইন আমরার first to last এবং যারা শেয়ার করছইন, কমেন্ট কররা। আমরা একটু আগে দেখছইন যখন বাইরে জিগাইছি, অভিযোগ অইলো কি যে তাইন প্রত্যেকদিন আইয়া অলা তেল 4-5 লিটার নেইন, এমনকি প্রত্যেকদিন একই 1320 টেকার প্যাকেজ একটা আছে টিসিবির পক্ষ থাকি, তো টিসিবির পক্ষ থাকি দেওয়া অয়, তো তাইন বুলে প্রত্যেকদিন আইয়া একটা নেইন। তো তাইন কইছইন তাইন ইলা নেইন না, তাইন না নিয়া ইলা তাইন সবসময় এগু তান দরকার অয় তাইন নিরা, তাইন আর 1 সপ্তাহ 10 দিন অইতে তাইন আইতা না। তো আমরা দেখমু তানরে ইনশাআল্লাহ, তাইন ইনো আর 1 সপ্তাহ 10 দিন অইতে আইন। ইনো অনেক আমরার মা বইন আছইন, মহিলা আছইন। সম্মানিত ভিউয়ার্স, আপনারা এই মুহূর্তে যারা জয়েন্ট অইছইন, সবরে আমরা অভিনন্দন, শুভেচ্ছা জানাইয়ার আমরা সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি। সেনাবাহিনী আর একটু পিছে আউক্কা, আইয়াও ডান্ডা ফালাইবো। সেনাবাহিনী আর আপনারা পিছে আউক্কা, ভাই। পিছে আউক্কা, পিছে আউক্কা। পিছে আউক্কা, পিছে আউক্কা। ভাই, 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 একটু পিছে, পিছে, পিছে। 3 ফুট দূরত্ব বজায় রাখো। ও, কিতা অইছে? আপনার লাগি আমরা সমস্যা, আমরা অতি লেগে ভাঙ্গি নাই, আপনার লাগি তো একটু লেট অর। কিলা, কও চাই। ও তো, আপনে গিয়া তারার লাগাইন মাতো। আপনে ও বাজু আউক্কা, ও বাজু তারা মাঝে দিয়া হামাই যা। ও তো আমরা এখন 3 ফুট বার অইয়া, ভাই, মানষে বাগাই দিয়া হামাই যা। তারা মাতাইয়া তারা ওই যে বারবার যে বারতাই যে মানুষকে ঢুকি যাও, তারা কইয়া বারতাই মানুষ না ঢুকাইবার লাগি। তারা কিতা বিক্রি করে, অনেকে জিকার, ইনো কিতা বিক্রি চলে, কত টেকা দাম। এখন আমরা যদি ইনো, তারা যদি বেশি দামে ইনো বিক্রি করে, তুমি তো নেওয়ার লাগি আইছো, তারা কালকে প্রশাসনে ধরবো, তারা কিতা লাগি 10 টেকা বলন নিল, বুঝছো নি? সবার ভালার লাগি। তো তারা জিকাইছে কিতা কিতা বিক্রি করে, তারা কইছে আমরা ওই জিনিস বিক্রি, কত দাম কত বুলে অত অত। ও তো সারা সবে দেখছে, প্রশাসনও সবে দেখবা। বাদে তাইন বেশি দামে বিক্রি করেন, নিশ্চয়ই তাইন এগুলো তাইন দায়বদ্ধ অইবা, বুঝছো নি? ও একটার লাগি। আমরা চাই না আমরার দ্বারা তোমার তাহলে কেউ রইল কোনো সমস্যা হোক, আমরা সব সচেতন করবার লাগি। কালকে না তোমার দেখছি ওখানে মাল নিতে। ইটা অইতো না, চাচা। ইনো আপনার লাখান মুরব্বি ইনো 50 জন আছইন, ও পিছে গিয়া দাও। আপনে যে মুরব্বি কইরা নি, আপনার লাখান মুরব্বি ইনো 50 জন আছে, আপনে মাস্কটা লাগাউক্কা, মাস্ক লাগাউক্কা, মাস্ক লাগাউক্কা। ইনো শত শত মুরব্বি, আপনে পিছে গেলে দেখবা, মানুষর কত শত শত মুরব্বি পড়ি রইছে। দরকার আপনে আগামীকাইল আউক্কা, তারা যেদিন আগামী দিনে যেদিন আমি আইজন। কালকেও দেখছি এর মাল নিছে। আন্দাই নিছে। কালকে ওই যে ওইখানে আর কি, প্রতিদিন। কালকে ভাই, ইনো দরবার করিয়া ইনো মাইনষর সমস্যা করে না, সবে ইনো কষ্ট করি মাল নেওয়াত আইছে। আপনে হরউক্কা, হরিয়া, হরিয়া হরউক্কা। আচ্ছা ভাই, আপনে ইনো কিতা লাগি? একটা সাইড লই লউক্কা। মাইনষর সমস্যা দেইন না। ইনো প্রায় 400-500 মানুষ ইনো। ইনো কেউ 3 ফুট, 3 ফুট দূরত্ব বজায় রাখউক্কা ভাই, এই 3 ফুট দূরত্ব বজায় রাখউক্কা। একটু হরউক্কা, একটু দূরে থাকউক্কা। ইনো, ও তো আমরা কিন্তু লাইভো আছি। আপনারা ইতা করবা, মাইনষে তো, মাইনষে আপনাইন্তরে বাদ পাইবো। ইতা করবা না। আপনে একটু ইতা কইন, মানে আমরা লাইভো আছি, মাইনষে দেখবো, খারাপ পাইবো। বুঝছইন? প্রশাসন আইবো। একটু তো আপনে ঝামেলা করবা না। ও তো কত মাইনষে ইনো কষ্ট করে। সম্মানিত ভিউয়ার্স, ইনো বহুত মাথা গরম অই গেছে। অশৃঙ্খলা সৃষ্টি করা অনেকে, তো তান তানরে কইছি যে ইনো অশৃঙ্খলা সৃষ্টি না করবার লাগি। ইনো তো প্রায় শত শত মানুষ ইনো খাড়া, মাইনষে একমাত্র টিসিবির পণ্য নিবার লাগি সবে আইছইন কষ্ট করি, প্রায় 4-5 ঘন্টা যাবত ইনো সবে লাইনো খাড়া আছইন। ভাই, ও মাই, একটু আগে, একটু এরকম ভাই। আমরা মাসে ব্যাগ লইয়া আই, আমার একটা অবস্থা আছে। ওখন তো কি নাই, দেউক্কা কিতা কিতা পণ্য দেওয়া। ও দেখি লউক্কা আপনারা। চিনি দেওয়া অইছে, তেল দেওয়া 4 লিটার। তার বাদে আপনার চানা 2 কেজি, ডাইল 1 কেজি দেওয়া অইছে। ও, কতই নিলা ভাই আপনে? আপনে কত দি নিলা এগুন? 870 টাকা। আচ্ছা, আপনি যে আইছইন সব। আপনারা ভাই, আপনারা এই গালাত উবা কিতার লাগি? আপনারা ইনো কেনে উবা? আপনারা এই সাইডে উবা কিতার লাগি? ওই যে আপনারা উবা যে, ওই যে মহিলার সমস্যা কররা, সাধারণ মানুষর সমস্যা কররা, একটু আপনারা অই যাউক্কা, একটু সেইবে যাউক্কা কি? ওই যে আপনার তো কোনো কাম নাই, যারা লাইনো খাড়া অইছে, তারা নিতে পারবা। যারা লাইনো খাড়া, আপনে নিতে পারতা না। আমরা আপনারে ইনতে লাইন ছাড়া নিতে দিতাম না। আপনে যদি নিতে অয়, আপনে অফিসে আউক্কা, অফিস থাকি নেউক্কা। কারণ ইনো 3-4 ঘন্টা যাবত অনেক সকাল 10টার সময় উবা। বুঝছইন? কিন্তু ইনো পণ্য বিতরণ করের না। ইনো আপনার তারা 3 ফুট দূরত্ব বজায় রাখের না, মানষরে এমনে আফড়ে দের। কিন্তু ওই যে আমরা আজকে আপনারাও, ইনো আপনারাও তো ব্যবসা প্রতিষ্ঠান থাকতো পারে, সবে ব্যবসা প্রতিষ্ঠান বন্ধ করি আজকে সব লকডাউন পালন কররা, আমরা ঘরো বই রইছি। কিন্তু ও ভাইরাসর লাগি যে একজনর আরকজন ছোঁয়াছুঁয়ি রোগটা যেন না অয়, কিন্তু ইনো যে পণ্য বিতরণ চলে, তে তো ই লকডাউন কুনু মানি নাই। আমরা ওটা বুঝাইবার লাগি ইনো আইছি, ইনো কেউর লাগি, বাদর লাগি না কুনতা না, মানষর সচেতনতার লাগি। ধন্যবাদ ভাই, আপনে গুছা পারবা। সম্মানিত ভিউয়ার্স, আপনারা তো মাত হুনছইন, ইনো আর মাত বিশ্লেষণ করার মতো কুনতা নাই। তো ইনো অনেকে এই চাইরা যে বারা থাকি আইয়া লইয়া থাকে, কিন্তু ইনো প্রায় 300-400 মানুষ, সাধারণ মানুষ যারা টিসিবির পণ্য নেওয়ার লাগি আইছইন, কিন্তু কেউ নিতো পারের না। তো আমরা অনেকরে কইয়া এরা বার থাকি নিতা পারতা নায়, কিন্তু অনেকে একটু মাথা গরম করি তান পাওয়ার দেখাইতা চাইরা। তো ইনো তো পাওয়ারও কুনতা নাই, আমরা তো সবরে বুঝাইবার লাগি আইছি ইনো। সিলেটে গতকাল, শামসুদ্দিন ভাই লেখছইন, সিলেটে গতকাল আরেকজন করোনা আক্রান্ত হয়েছেন। এ নিয়ে বিভাগে 8, সিলেট। ধন্যবাদ ভাই শামসুদ্দিন ভাই, আপনার ধন্যবাদ আপনার মূল্যবান কমেন্টর লাগি। সম্মানিত ভিউয়ার্স, আপনারা এই মুহূর্তে যারা জয়েন্ট অইছইন, সবরে আমরা সিলেট বিনোদন চ্যানেল থাকি ধন্যবাদ ও অভিনন্দন জানাইয়ার। এবং সব ভালা আছইন নি, অখান আমরারে কমেন্ট বক্সো কইবা। আপনারা তো কিতা খবর, আপনারা কিতা বর্তমানে কুনু সমস্যা ফেস কররা নি? খালি তো ভাইরাসর সমস্যা নায়, আপনারা জানইন যে বর্তমানে বাংলাদেশর অবস্থা অনেক খারাপ, আমরা অনেকে লকডাউন অবস্থায় ঘরো অবস্থান করিয়ার, কেউ আছইন আপনার হোম কোয়ারেন্টাইন আছইন, প্রবাসী অনেক ভাই আছইন যারা এখনো পর্যন্ত হোম কোয়ারেন্টাইন পালন কররা। আর আপনার বর্তমান অবস্থা কিতা, আপনার তো সংসার কিলা চলে, পারিবারিক সমস্যা, কুনু অভাব অনটন একটু যদি কুনতা অয়, আপনারা আমরা সিলেট বিনোদন চ্যানেলো আপনারা তুলিয়া ধরতা পারইন। অনেকে প্রশাসন কর্মকর্তা বৃন্দ অনেকে আছইন, হয়তো বা আপনার কমেন্ট দেখিয়া অনেকে সাহায্যর হাত বাড়াই দিতা পারইন। যদি ইলা কেউ সমস্যা ফেস করিয়া থাকইন, বর্তমানে অভাব অনটন থাকইন, তে আমরার সিলেট বিনোদন চ্যানেলো কমেন্ট করউক্কা, লাইভো কমেন্ট করউক্কা, ইনশাআল্লাহ হয়তো বা অনেকে আপনার সহযোগিতা আইতো পারে আপনার লাগি, অথবা সহযোগিতার হাত অনেকে দিতা পারইন। কারণ আমরা দেখিয়ার যে সিলেট তো ভিউয়ার্স, আমরা দেখিয়ার যে সিলেট প্রশাসনর তরফ থাকি অনেক ত্রাণ বিতরণ করা অর, অসহায় মানুষরে যারা ফোন করে রাত্রের আধারে তারা নিয়া ত্রাণ, তারা নিয়া সাহায্য পৌঁছে দিরা, কিন্তু কুনু ফটো তুলন না, কুনতা তুলন না। আপনারা তারার মানবিক দিক দিয়া সিলেট মেট্রোপলিটন পুলিশর বিশেষ করি তারা আমরা দেখছি যে অনেক কার্যক্রম চালাইয়া যাইরা সিলেট মেট্রোপলিটন পুলিশর সদস্যবৃন্দ। তারা নিজ উদ্যোগে নিজর ফান্ড থাকি তারা অসহায় মানুষর পাশে দাঁড়াইরা, অসহায় মানুষর পাশে দাঁড়াইরা। এমনকি তারা আমরা দেখছি যে যারা ফোন করের, যারা তার নম্বর দেওয়া আছে, আপনারা চাইলে সিলেট এসএমপির ফোন নম্বর আছে, আপনারা যোগাযোগ করলে, সিলেট এসএমপির যোগাযোগ করলে, যারা বর্তমানে অভাব অনটন রাত্রে আপনারা বর্তমানে জীবনযাপন কররা বাড়িত, অভাব অনটনে জীবনযাপন কররা, আপনারা চাইলে সিলেট মেট্রোপলিটন পুলিশর লগে যোগাযোগ করতা পারইন। আপনার ফোন নম্বর, আপনারা ফোন করলে ইনশাআল্লাহ তারা একটা হয়তো বা আপনার সাহায্যর হাত দিতা পারইন। বর্তমানে যারা অনেক আমরা লাইভো জয়েন্ট আছইন, হয়তো বা কুনু সমস্যা, পারিবারিক সমস্যা থাকতে পারে, অভাব অনটন থাকতে পারে, তারার উদ্দেশ্যে আমার এই কথাগুলা কইয়ার। আর যারা বিভিন্ন সহযোগিতা চাইন প্রশাসনর তরফ থাকি, আপনারা প্রশাসনর লগে যোগাযোগ করউক্কা, আমরার লাইভো কমেন্ট করলে ইনশাআল্লাহ প্রশাসনর অনেক কর্মকর্তা কিন্তু আমরার লগে লাইভো জয়েন্ট থাকইন। বিগত দিনে অনেক লাইভো জয়েন্ট আছলা, এমনকি আমরার চ্যানেলর লগে আছইন, অ্যাক্টিভ আছইন। তো হয়তো বা তারার চকুত পড়বো, তারার চকুত পড়লে আপনাইন্তর লাগি একটা সহযোগিতার হাত তারা বাড়াই দিতা পারইন। ধন্যবাদ আপনাইন্তরে, আপনারা লগে থাকার লাগি। আর সবে শেয়ার মারবা, আর বিশেষ করি কে কুন জাগাত দেখরা আমরারে কইবা, ইনশাআল্লাহ আপনাইন্তর কমেন্টর উত্তর দেওয়ার চেষ্টা করমু আমি আশফাকে। আপনাইন্তর লগে সরাসরি লাইভো জয়েন্ট আছি। আর আপনাইন্তর বর্তমান পরিস্থিতি, যারা বিশেষ করি প্রবাস থাকি দেখরা, আপনাইন্তর বর্তমান পরিস্থিতি সম্পর্কে জানাইবা। আপনার বর্তমান পরিস্থিতি কিতা, আপনারা কিলা আছইন, ভালা আছইন নি, কুনু আপনারা আশেপাশে কুনু প্রতিবেশী করোনা ভাইরাস শনাক্ত অইছে নি, অথবা আপনাইনতর বর্তমানে যে চাকরি একটা সমস্যা আছে, সব লকডাউন অবস্থা পালন করা, আপনার বর্তমান পরিস্থিতি কইবা। সিলেট টু লন্ডন। আপনারা ইনশাআল্লাহ লগে থাকবা। ধন্যবাদ আপনাইনতরে। লাইভো এখন আমি আর একটু সময় জয়েন থাকমু, লগে থাকুক। চাচা, আপনে ইনো গেলা কেনে? একটু আপনে হরউক্কা। ইনো যেইন তাইন ইনো পণ্য ইনতা না, একটু আপনে হরিয়া থাকউক্কা। ইনো মানষর সমস্যা দেইন না নি। ঝামেলা করইন না নি। কারণ ইনো যারা 400-500 মানুষ বর্তমানে লাইনো খাড়া আছইন, সব যারা বাড়িয়ে করে যাইতা। আপনার কোনো দরকার, ভাই, আপনে ইনতা, পণ্য ইনতা নি? নিজে পিছে ওখানে একটু হরিউক্কা। ও ভাই, আপনে লাইনো নি? কোন লাইনো আপনে? লাইনো তো আছে, আপনি মাঝখানে সাইডে হরিয়া থাকবা, কারণ ইনো আপনে খাড়া অইয়া কুন্তা পাইতা নায়। ও পিছে আউক্কা, আপনার যদি নিতে হয়, তে পিছে আউক্কা, পিছে গেলা ইনো খাড়া অউক্কা, খাড়া অইলে পাইবা। আচ্ছা, পিছে আউক্কা। ভাই, পিছে আউক্কা। আপনার পিছে আউক্কা, পিছে আউক্কা, নাইলে বারো যাউক্কা লাইন থাকি, দরকার নাই বারো যাউক্কা, না, পিছে আউক্কা। পিছে আও, ভাই। 3 ফুট, ভাই, 3 ফুট দূরত্ব বজায় রাখো। 3 ফুট দূরত্ব বজায় রাখো। আপনার মাস্ক কই? মাস্ক কানো? মাস্ক কই? ভুলে ভুলে থইয়া আইছো। পণ্য নিবার লাগি তো ঠিকউ আইছো। মেইন জিনিস যে একটা, ইটা তো ঠিকউ আইছো, কিন্তু ভুলে ভুলে মাস্ক থইয়া আইছো। জানো যে, তুমিতাইন জানো, বাসা কানো তোমার? শেখঘাট। শেখঘাট। তুমিতাইন জানো না নি যে রাস্তাঘাটো সেনাবাহিনীয়ে পাইলে, পুলিশে পাইলে মারে অথবা তোমার ধরিয়া লইয়া আইবো, ইটা জানো তো? এবার তো লইয়া আইলা, ইটা মাস্ক ছাড়া আইলা এখন। ভুলে ভুলে তুলি। এর বাদে তো দেখে খুব সুন্দর। নমাজও পড়ো মনে হয়, নমাজও পড়িয়া আইছো মনে হয়। এর বাদে মাস্ক, কয়টা থাকি ইনো খাড়া তুমি? 1 ঘন্টা। 1 ঘন্টা যাবত খাড়া। 1 ঘন্টা খাড়া, এবার তো বাক্কা আউগাই গেছো। মাস্কটা পরিয়া আইতে আছে। মাস্ক আর আগামীতে বার অইলে মাস্ক ছাড়া বার অইও না। ঠিক আছে, ঠিক আছে। বুঝছো নি? ওকে। ভাই, ভাই। কিতা, কিতা? আপনাইনতরে কতবার কইতাম, কউক্কা চাই। আপনাইনতরে কতবার কইতাম? আপনে বাইরে থাকি যাওয়ার লাগে। আপনে ওখান থাকি ইনো আইছইন নি? কেনে ইনো আপনে যাওয়ার কউক্কা চাই, একটু আপনার সেন্স কুনতা নাই নি? ওই যে 400-500 মানুষ পিছে খাড়া, আপনে যখন গিয়া হামাই গেলা গিয়া মানষে, এই মানষে তো কষ্ট করে ইনো। না, লাইনো আউক্কা, লাইনো আউক্কা, বারোইন না, লাইনো আউক্কা। লাইন থাকি বারোইলে বাদে হামাই থাকতো না, পিছে আউক্কা, পিছে আউক্কা। একটু পিছে হরউক্কা, পিছে হরউক্কা। ও তো ডেইয়া যাইতা, কিন্তু পানি অইলে ডেইয়া যাইতা। তুমিও না যাও, হেও না যাও, ও তো তুমিও না যাও, হেও না যাও। ইগু আমরা কুনতা লাগি করি, তোমার ভালার লাগি করি। আর তুমি যদি আক্রান্ত অও, তোমার সারা পরিবার আক্রান্ত। আপনি সাংবাদিক না ইউটিউবার? আমি সাংবাদিক। ও, কইতায় নি কুনতা? হ্যাঁ? না, না। তোমার দরকার অইলে সিলেট to London channel. ওইটাই জানতাম যে আপনি সাংবাদিক না। আমরার ইউটিউবও চ্যানেল। কারণ সাংবাদিকতার মানে অনেক ইউটিউবার আছে যে আপনাদের মতো সাংবাদিকতা সাজিয়া ওরকম জো করে। না, না, আমরা, তুমি যদি চাও, তুমি সিলেট টু লন্ডন, তুমি চ্যানেলও মারিও, তুমি ইউটিউবও আছে, আমরা আপনার লাইভ আমি দেখলাম। ওকে। দেখলে আরো শেয়ার মারিও, দেখিও সবসময়। উবা, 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 উবা। ভাই, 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 একটু পিছে আউক্কা। আর বিশেষ করি মহিলার একটু। সুমন ভাই, ভাই, একটু আপনি দয়া করে অনেক। আপনাইনতরে তারা পণ দেখাইলে, তারার গেছে এখনো প্রচুর পরিমাণ আপনার মাল মজুদ আছে, এখনো পর্যন্ত দেউক্কা, প্রচুর পরিমাণ এখনো পর্যন্ত মজুদ আছে। যা ইনো যায়, এই যত মানুষ ইনো আছে, সাধারণ মানুষ আছে, সবে ইনো, মোটামুটি সবে ইনো পাইবা, আশা করা যায়। কিন্তু প্রচুর এখনো জিনিসপত্র আছে আপনার, ডাইল, চাউল, খেজুর, চিনি, চানার ডাইল, সবটা আছে। এরপরে চানা, সম্পূর্ণ জিনিস আপনারা দেখরা যে বর্তমানে মজুদ আছে। আমরা এই যে গাড়ি যে তাকো রাখা অইছে, মাল পণ্য রাখা অইছে, আমরা পণ্য আপনাইনতরে দেখাই। আপনাইনতর যদি আমরার লাইভ ভালা লাগিয়া থাকে, যদি মনে করইন আমরার ভালা লাগিয়া থাকে, আমরার লাইভ শেয়ার যদি করইন, মনে করমু আমরার লাইভ সার্থক অইছে। এগুলো খালি আজকে নায়, আমরা ইনশাআল্লাহ চেষ্টা করমু সব সময় যে ওরা লাইভও মানুষরে সচেতন করবার লাগি। আর আমরা ইলা যদি আগামীতেও দেখা যায় সেম টিসিবিয়ে সেম পণ্য বিতরণ ওলা কররা, তো ইনশাআল্লাহ আমরা প্রশাসনর দৃষ্টি আকর্ষণ করমু। আমরা যদি প্রশাসনর দৃষ্টি, ইনো যদি কেউ কোনো কর্মকর্তা আমরার লাইভো জয়েন থাকিয়া থাকইন, এবং কি আমরার অনেকে জয়েন পরবর্তীতে অইবা, আপনার সবর গেছে আমরার বিনীতভাবে আবেদন যে আপনারা সঠিকভাবে একটা পর্যবেক্ষণ করউক্কা, পর্যবেক্ষণ করিয়া দায়িত্ব পালন করউক্কা, করিয়া টিসিবির পণ্যটা সঠিকভাবে বিতরণর লাগি চেষ্টা করউক্কা। আচ্ছা, একটু আপনি কিতা অইছে? সমস্যা কিতা? আমার 1500 টেকা দিছি, আমারে দিছইন 130 টেকা বিচারায়। 1500 টেকা দিছি আমি। 900। 980 টেকা আইছে। তাইন কইছইন। তাইন কইবা কিলা? তাইন কই, পয়লা হিসাব করিয়া কইছইন 1080। আচ্ছা, ওকে, আপনে কইরা নি, আপনে দিছো, আপনে দিছো। 1500 টেকা দিছইন না। আমি ছাড়িয়া যাইমু ভাই, মসজিদো কসম করি কইতা পারবা নি? আমি 1500 টেকা দিছি। আচ্ছা, আমি বুঝিলে, আচ্ছা, আমরা লাইভো আছি, তাইন যদি মিছা মাতে তখন সারা লাইভো টানিয়া দেখলে বুঝি। আমি মসজিদো, আমি 1500 টেকা দিছি। আমার কথা বুঝউক্কা আগে, আমার কথা বুঝউক্কা। আমরা লাইভো আছলাম, বুঝছইন নি? লাইভো ভিডিও আছে, যদি তাইন মিছা মাতিয়া থাকইন, তে আমরা লাইভো এন্ড অওয়ার সারা ভিডিও টান মারি দেখলেও দেখিলিমু যে তাইন মিছা মাতরা না আপনে মিছা মাতরা। আচ্ছা, বুঝছইন নি কিতা অইছে? আপনে অপেক্ষা করউক্কা, আমরা লাইভ এন্ড করমু, সারা আমরা ভিডিও দেখমু। আমি 1500 টেকা দিছি আমার। যদি আপনে 1500 টেকা দিয়া থাকইন, তে আমরা লাইভ এন্ড করার বাদে আমরা ভিডিও দেখমু। তাইন সত্যি আপনার টেকা দিছইন নি, দিছইন নি। ঠিক আছে, ওকে। ধন্যবাদ। যেভাবে দাঁড়িয়ে আছেন, আপনাদের তো এটা কোনো ক্রমেই করোনা ভাইরাস থেকে কোনো ক্রমে বাঁচতে পারবেন না। ও আইছইন, দেখউক্কা, আমরার পুলিশ সদস্য অইন তো অখন তান তানর সজাগ অইছইন, আইয়া অনো অ্যানাউন্স কররা। স্বাস্থ্যবিধি আচ্ছা, তে তান তানর আমরা আপনারা জানেন, স্বাস্থ্যবিধি লঙ্ঘন করলে আইনগত ব্যবস্থা নেওয়া হবে। আপনার যতটুকু দূরত্ব থাকার কথা, আপনি একজনের কাছ থেকে অন্যজন কতটুকু দূরত্ব থাকার কথা, এটা তো আপনারা জানেন। তারপরেও কেন এইভাবে দাঁড়িয়ে আছেন? যতটুকু দূরত্ব থাকার কথা, ততটুকু দূরত্ব থাকার চেষ্টা করুন। কারণ দয়া করে আপনি যদি আক্রান্ত হন, আপনি আপনার পরিবারকে আক্রান্ত হবে, আপনি আপনার এলাকাবাসী আক্রান্ত হবে, দেশের মানুষ আক্রান্ত হবে। আপনি দূরত্ব বজায় রেখে আপনি আপনার মালামাল বহন করুন, এতে কোনো সমস্যা নেই। দয়া করে আপনি দূরত্ব বজায় রাখুন, একজনের কাছ থেকে অন্যজনের কাছ আপনি 3 foot, maximum 3 foot দূরত্ব বজায় রাখুন। একজনের কাছ থেকে অন্যজনের দূরত্ব বজায় রাখতে হলে 3 ফুট দূরত্ব বজায় রাখতে হবে, নিম্নে 3 ফুট। দয়া করে আপনি এই স্বাস্থ্যবিধি লঙ্ঘন করবেন না। স্বাস্থ্যবিধি মেনে চলুন, আপনি নিজে বাঁচবেন, আপনি আপনার পরিবারকে বাঁচাতে পারবেন, আপনি আপনার এলাকার লোককে বাঁচাতে পারবেন, আপনি আপনার দেশের লোককে বাঁচাতে পারবেন। দয়া করে স্বাস্থ্যবিধি লঙ্ঘন করবেন না। স্বাস্থ্যবিধি লঙ্ঘন করবেন, আপনি নিজে আক্রান্ত হবেন। সদস্য আপনি মুরব্বী চাচায় তাইন সরকার নির্দেশনা মেনে চলুন। সচেতনতার লাগি সবরে মাইকো ডাকিয়া কইরা যে 3 ফুট দূরত্বতা বজায় রাখবার লাগি, যেটার লাগি আমরা বারবার কইয়া আইয়ার, কিন্তু এর বাদেও কিন্তু ইনো অনেকে 3 ফুট দূরত্বতা বজায় রাখরা না। আর একটা কিন্তু প্রশাসনর, তারা 3 ফুট কিন্তু প্রশাসনে যদি সঠিকভাবে দায়িত্ব পালন করতা, তে তো ইনো অনেক মানষে সচেতন অইলো, অনেক গোল চিহ্ন করি যদি দেওয়া অইতো, সঠিকভাবে আপনার টিসিবি পণ্য বিতরণ করা অইতো, তে আমার মনে অয় না ইলা মানষে, সাধারণ মানষে ইলা অশৃঙ্খলা সৃষ্টি অইলো অনে। কিন্তু বিতরণ তো আপনার যে বিতরণ করা, বিতরণও কররা, কিন্তু কুনু নিয়ম না মানিয়াও টিসিবি বিতরণ কররা। টিসিবির কুনু নিয়ম নাই, তারা ই মালটা যদি আজকে বিতরণ না করা অয়, একদিন বিতরণ না করা অয়, তে মালটা ফসার কুনতা না। দূরত্ব বজায় রেখে আপনি মালামাল বহন করুন, আপনি দূরত্ব বজায় রেখে মালামাল বহন করার চেষ্টা করুন। দয়া করে এই কাজটুকু থেকে বিরত থাকবেন না, আপনি দূরত্ব বজায় রাখুন। দেখো, এক বইনে তাইন নিরা পণ্য, টিসিবির পণ্য নিরা। একটু মহিলা, মহিলা কয়জন দিরা? পুরুষ কয়জন দিয়া, মহিলা দিরা? পুরুষ একজন, মহিলা একজন। ভাই, আচ্ছা, হিসাব কইলউক না, কইলউক। পুরুষ একজন, মহিলা একজন দিরা নি ভাই? পুরুষ একজন, মহিলা একজন। আচ্ছা, ওকে। আচ্ছা, ইনো পুরুষ একজন, মহিলা একজন দেওয়ার, তে তো আর কুন্তা করার নাই। ঠিক, তারা সঠিকভাবে তারা ইনো দিরা। আমি আপনারে কই, যদি আমরা এমনি লাইভ করছি, যদি আমরা লাইভো আপনার ইগু থাকিয়া থাকে, কারণ আমরা এই সময় আছলাম, টেকা দেওয়ার অংশ যদি আমরা লাইভো উঠি যায়, তে আপনে ইনশাআল্লাহ আপনার কোনো সহযোগিতা করতাম পারি, হয়তো বা আপনার টেকা তাইন ফিরাই দিতে বাধ্য অইবা। তাইন কিতার লাগি টেকা ইলা নিলা, মিছা মাতলা, ওখানো সহযোগিতা করতে অইবো। আর যদি বা ইনো দেখা যায় নাই, তে তো কিন্তু আমরা করার নাই, বুঝছেন নি? আমি তো টেকা দিছি, ওটা আপনারে কইয়ার। জি, বাবু, ও। আচ্ছা, বুঝছি। ইনো এক ভাই উবাইছইন, তান কথা অইলো কি যে, আপনে কিতার লাগি উবাইছইন? কউক্কা চাই। আমি তো আমার পয়সা কমর লাগি উবাইছি। কিলা, আপনে কউক্কা। তাইন আমারে পয়সা কম দিলাইছইন। আপনার বিল অইছে কত? ওলা বুঝিয়া কউক্কা। 1080 টাকা, আমি 80 টাকার মাঝে 1000, পয়লা দিছি 1000, বাদে দিছি 500 টাকা কিলো। আচ্ছা। বাদে? তাইন আমারে দিছইন 130 টাকা। আপনার সর্বমোট টেকা কত অইছে? টেকা 1500 টাকা আমি দিছি, আর 980 টাকা অইছে। আপনে 1500 দিলা কিতার লাগি? তাইন কইছইন আমারে, পয়লা কইছইন 1080 অইছে। আচ্ছা। বাদে কইছইন আরো দেও তুমি, আমি দিছি 500 টাকা কিলো। মানে আপনে কত পাইতা তান গেছে? আমি পাইতাম না, 1500 মাঝে 980 মাঝে বাকি টাকা পাইতা, 520 টাকা পাইবা। 520 টাকা আমি পাইমু। আপনে এখন পাইছইন কত? 120 টাকা। 130 টাকা পাইছি আমি। 130 টাকা, আর পাইতা কত? তে 310 টাকা পাইমু। 310 টাকার লাগি আপনে এখন বর্তমানে উবাইছইন, আর তান কথা অইলো কি কিতা? তাইন দিলে নিজের না। তাইন কিতা কইছইন? তাইন কইছইন, তাইন আমারে দিলাইছইন পয়সা। টেকা দিলাইছইন তাইন কইছইন। হয়। আচ্ছা, তার লাগি আপনে উবাইছইন। সম্মানিত ভিউয়ার্স, আপনারা দেখা যায় এখন ভাই, তাইন বর্তমানে ইনো উবা আছইন, তান কথা অইলো তাইন 1500 টেকা দিছইন ও টিসিবিরে, যে টেকা গ্রহণ কররা ক্যাশিয়ারে, ক্যাশিয়ারে কইরা না, তাইন 1000 টেকা নিছইন, তো তানরে ফিরাইয়া দিছইন। আপনার সর্বমোট কত টেকা অইছিল? 980 টেকা। 980 টেকা অইছে। তাইন আপনে কত ফিরাইয়া দিছইন? আমারে 130 টেকা ফিরাইয়া দিছইন। তাইন আপনে 130 টেকা কিতার লাগি ফিরাইয়া দিলা? তাইন পয়লা কইছইন আমারে। আচ্ছা, বুঝছি না, ইখান নায়। আপনার তো 20 টেকা ফিরাইয়া দেওয়ার কথা। হয়। 130 টেকা তাইন কিতার লাগি দিলা? আমি 1500 টেকা দিছি জেনে, তাইন কইছইন 1380 আমার অইছে। 980। হ্যালো। পয়লা কইছইন 1380 টেকা অইছে। ওকে, একটা বেজা, আচ্ছা, সমস্যা, আচ্ছা। তাইন কইছইন 1380। কিন্তু আমরা মাতাইত গেলে কোনো মানুষর সমস্যা অইবো। আমরা ইনশাআল্লাহ একটা দেখি। কষ্ট করলাম আর কি আমরা। আমরাও 11টা থেকে কেন ও লাইনও গেছি, ও লাইন থেকে মনে হয়। আপনাদের পুলিশ সদস্যবৃন্দ আইছইন, তাই না? তান তানোর সজাগ অইছইন পুলিশ সদস্যবৃন্দ। আমরা ভালা আছইন? একলা বলতে আমার একটু সমস্যা তো, সব তো আর বার অয় না। সিলেটও আছি, আর সিলেট প্রতিনিধি। জি। আপনি তো দোকানে আসলা। চিনি। আপনি আছে ও, মনে হয়, আসলা মনে হয়। ভাই, বন্ধ। বন্ধ করেন। তো ভিউয়ার্স, আপনারা যারা পুলিশ সদস্যবৃন্দ রিকোয়েস্ট কররা যে বন্ধ করি দিবার লাগি। না, তারা কুন্তা করার নাই, পুলিশ সদস্যবৃন্দরে কউক্কা। তারা পুলিশ, আমরা পুলিশ কর্মকর্তা যদি নির্দেশনা দেন, তারা ইনো কুন্তা করার নাই, বুঝছইন নি? আপনারা যদি রিকোয়েস্ট করবা, তারা করউক্কা, তারা যদি কুন্তা করতে পারে। টাইম ওভার অই গেছে। আপনারা দেখবেন, মানষে পণ্য লাগি হাহাকার কররা, কিন্তু বর্তমানে বন্ধ করা অই যার একটা। আপনার পণ্য আর দেওয়া অইতো না, পুলিশ প্রশাসন থাকি নির্দেশনা দেওয়া অইছে যে বন্ধ করি লিবার লাগি। তো এখন তারা বন্ধ করার লাগি, বন্ধ করি লিরা, বন্ধ কররা। কিন্তু দেখা যায় মানষর দেখউক্কা, মানষর জনস্রোত। ও দেখে আপনার মানষর দেখা যায়, এখনো ইতা মানুষ এখনো প্রায় 4-5 ঘন্টা যাবত ইনো অপেক্ষা কররা আপনার পণ্যর লাগি। 4-5 ঘন্টা যাবত পণ্যর লাগি ইনো ওয়েট কররা। কিন্তু এখন দেখা যায় যে অনেকে অথবা খালি হাতে বাড়িত ফিরিয়া যাইতে অইবো। ধন্যবাদ আপনাদের, যারা লাইভো জয়েন্ট আছেন, আপনারা কেউ কিন্তু দেখরা কইবা ইনশাআল্লাহ। আপনারা দেখউক্কা, শত প্রায় 200 থাকি 300 মানুষ, আপনার সাধারণ মানুষ অইবা, যারা বর্তমানে ইনো টিসিবির পণ্য নেওয়ার লাগি আইছইন। আমি তো লাইভো ভাই। আমরা দেখউক্কা আর একজন মানবতার ফেরিওয়ালা, যেনো আমরা যাই, তাইন ইনো পৌঁছইন। আমরা হিমু ভাই, ও দেখউক্কা তাইন, তান দেখউক্কা মাইক আছে। আমরা হিমু ভাই, ও দেখউক্কা তান মাস্ক, তান গাড়িত সব সময় মাস্ক থাকে, সব সময় মাস্ক থাকে, ও দেখউক্কা। গাড়িত তান সব সময় মাস্ক থাকে, তাইন মাস্ক সাধারণ মানষরে বিতরণ করইন বিনামূল্যে, সেবা করিয়া যাইরা। এমনকি তাইন অউ যে মাইকিং করিয়া সবরে সচেতন করইন। ধন্যবাদ হিমু ভাই আপনারে। কুনতা কইতা নি আপনে আমরা দর্শকবৃন্দ? আসলে আমি কুনতা কওয়ার মতো নায়, কারণ প্রায়ও আমরা একই জাগাত একই স্পটো, কারণ সব ফিল্ডো আজকে police, doctor, nurse, বিশেষ করি সাংবাদিক, সবউ মনে করউক্কা আতঙ্কিত এবং অনেকে আক্রান্ত। তো আমি আল্লাহ পাকের কাছে ওটাও কই যে আমরারে আল্লায় যেন সবরে সুস্থ রাখইন এবং ভালা থাকি। আর বাবলু ভাই, অশেষ ধন্যবাদ আপনারে, আর সিলেট টু লন্ডন পেজে অশেষ ধন্যবাদ যে তারা সব সময় বুঝছইন নি দুস্থ মানুষর কান্দাত আইরা। আর আমি বিশেষ করি আহ্বান জানাই, যেরা সচেতন এবং সচ্ছল আছইন, তারা এই দুস্থ মানুষর কান্দাত দাঁড়াইতা। অউ বলে আমি বিদায় নিলাম। আল্লাহ হাফেজ। ধন্যবাদ হিমু ভাই, ধন্যবাদ। মানবতার ফেরিওয়ালা আমরা হিমু ভাই, আপনারা সবে মোটামুটি তান এখন তান পরিচয় জানিলছইন। দয়া করি দেখউক্কা গি, ইনো আর টিসিবির পণ্য বিতরণ করা অইতো নায়। আপনারা দেখউক্কা গি। তুমি পাইছো? তারা মনো যা লইয়া যা, আবার লাইন আবার লইয়া যা, আবার হামায়। আমরা তো কিছু পাই না, তারা লইয়া গিয়া জমা করে, আর আমরা কিছু পাই না। কয়টা থাকি ইনো উবা কইরা? এ মনো 3টা থাকি মনো উবা না, 2:30টা থাকি। তুমি কিতার লাগি আইছলা ইনো? এরা তো নিবার লাগি আইছলাম। কিতা? খাদ্য নিতে আইছলাম, চানা, চিনি, তেল নিতে আইছলাম। না। ও কিতা করবো কছে আমরা? তারা তো যার গি, বুঝছো নি? তুমি কানো থাকো? এটা এই সরারপার। সরারপার থাকো। বুঝছি। লাউ দিয়া কালকে নিবা, কালকে নিবা আইয়া। নিবা আইয়া, হ্যাঁ? আর অত কষ্ট করে আর ভাই কিতা করতো? তারা বুঝ না। আচ্ছা, উবা উবা। স্যার, স্যার, ও, 300 টাকা বলুন, 300 টাকা। স্যার, তান একটা অভিযোগ আছে। তান একটা অভিযোগ আছে। 300 টাকা বলুন না, কিন্তু স্যার, আমার। সম্মানিত ভিউয়ার্স। 300 টাকা বেশি রাখছেন নাকি? আমি কসম করে কইতাম পারি না। আচ্ছা, আপনে আবার গাড়ি দিলাম, ওকে, স্যার, ভাই। আমার বাচ্চা গাড়ি দিলাম। একটা স্যার, তাইন কইরা তান দে 1000, তান 500 লোক। আমরা লাইভো আছি, হয়তো বা তান লাইভো তান। আরে ভাই, এখন ঝামেলাটা করে কেন করতেছে? না, আমরা তান পক্ষ থেকে আমি মসজিদে, আচ্ছা, আচ্ছা, আপনাদের লাভটা কি? আমরা বুঝান না। এখন যদি একটা কেউ সৃষ্টি হয়, আপনি এটা আটকাতে পারবেন? আমরা আটকাতে পারবো? উনি তো স্যার, উনি আচ্ছা, আপনারা হাসান ভাই, 1000 মাল দিতেছি, টাকা হিসাব করে রেখে দিতেছি। হ্যাঁ। উনি 1 ঘন্টা বাদে আচ্ছা, একটু দূরত্ব, দূরত্ব, দূরত্ব। 300 টাকা বলুন, রাখছেন আমার। তোমার 300 টাকা সে তার হিসাব থেকে দিবে, এখন না তোমার হিসাব থেকে দিবে, না আমি দেবো, সেটা বলো। না, না, টাইম বলুন, তুমি টাকা দিয়ে, আমার কথা শুনো। আমি অন্য হিসাব করছি, স্যার। আমার কথা শুনো, আমার কথা শেষ করি। তুমি কখন তারে টাকা দিছো আর কখন আইছো তার কাছে আবার চাইছো? 10 মিনিট পরে, স্যার, আমি হিসাব করছি তুমি ওখানে। টাকাটা হিসাব করে কেন নিয়ে যাও না? তুমি টাকা হিসাব করে দিবা, টাকা হিসাব করে নিয়ে পরে লাইন ছাড়বা। আমি চলে যাবা, চলে যাই, আবার আসবা কেন? আমি কসম করে কইতাম পারবো, স্যার, মসজিদো হামাইয়া গিয়া। আর কিতা বাবা, দিল আপনার কারণে ঝামেলা সৃষ্টি করে লাভ নাই। ই দাবিত আল্লাহ উপরে, আল্লাহ উপরে চাই দোক। ওই, ই দাবি, তাই নিয়া থাকবেন, আল্লাহ ই দাবিত তারা থাকবা। আল্লাহ উপরে চাই দোক। সম্মানিত ভিউয়ার্স, আপনারা দেখরা ইতিমধ্যে ত্রাণ বিতরণ বন্ধ অই গেছে, প্রশাসনর তরফ থাকি নির্দেশনা দেওয়া অইছে ত্রাণ বিতরণ বন্ধ করবার লাগি, কারণ এক তো অইলো গিয়া আপনার টাইম ওভার অই গেছে, তো ইনো অনেক মানষে অশৃঙ্খলা সৃষ্টি কররা, তাই আমরা লাইভ থাকি আপাতত বিদায় নিয়ার গি। আপনারা যারা যেন থাকি আমরার লাইভো সরাসরি যুক্ত আছলা, সবাইরে আমরা ধন্যবাদ জানাই। লাইভো যারা জয়েন্ট আছলা, সবাইরে আমি আশফাক, সিলেট লন্ডন চ্যানেলর পক্ষ থাকি আপনাইন্তরে অশেষভাবে অন্তর অন্তঃস্থল থাকি ধন্যবাদ ও কৃতজ্ঞতা প্রকাশ করিয়ার। যারা এই অত সময় আমরার লগে লাইভো জয়েন্ট আছলা, এমনকি অনেকে কমেন্ট করছইন, অনেকে শেয়ার করছইন, সবাইরে আমরা ধন্যবাদ জানাইয়ার। আপনারা ভালা থাকবা, সব সেইভে থাকবা, যতটুকু সম্ভব আপনারা ঘরো অবস্থান করার চেষ্টা করবা, যতটুকু সম্ভব ঘর থাকি বারইবা না, আর সেফ থাকবা। মহামারী করোনা ভাইরাস থাকি আল্লাহ সুবহানাহু ওয়া তাআলা আমরা যেন রক্ষা করইন, সবরে আমরা হেফাজত করইন। যারা প্রবাস থাকি দেখছইন, আপনাইন্তরে সবরে আমরা ধন্যবাদ জানাইয়ার। দেশ থাকি প্রবাস থাকি দেখছইন, সবে শেয়ার করবা, শেয়ার করি অন্য দেখার সুযোগ করি দিবা। আর বিশেষ করি ওই যে আজকে আমরা যে লাইভো তার লাগি আইছি, আমার মেইন কারণ অইলো গি যে দেখউক্কা টিসিবির পণ্য কিলা বিতরণ করা অর, এখানে নিয়মর তোয়াক্কা না করিয়া। তো আমরা ওটার লাগি আইছি সাধারণ মানষরে দেখাইবার লাগি যে টিসিবির পণ্য বিতরণ ঠিকউ করতা, ঠিক আছে, অনেক মানষর হয়তো বা হেল্প অর, ও কম টেকায় জিনিস মিলের, কিন্তু এর পাশাপাশি সামাজিক দূরত্বটা বজায় রাখিয়া, সামাজিক দূরত্ব বজায় রাখিয়া আপনার 3 ফুট দূরত্ব বজায় রাখবার লাগি আমরা অকটার লাগি চেষ্টা করছি, কিন্তু ইনো কেউ ইনো সামাজিক দূরত্ব বজায় রাখা তো দূরর কথা, ইনো কেউ আপনার তোয়াক্কাও করের না, সবে ইনো আপনার ঝামেলা সৃষ্টি করছইন। তো আমরা ধন্যবাদ জানাই আপনাইনতরে, আপনারা যারা লাইভো জয়েন্ট আছলা, সব ভালা থাকবা। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। জি, শেষ।